الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون. الذين هم في صلاتهم خاشعون. والذين هم عن اللغو معرضون. والذين هم للزكاة فاعلون. والذين هم لفروجهم حافظون. إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. والذين هم لأماناتهم وعهدهم راعون. والذين هم على صلاتهم يحافظون أولئك هم الوارثون. الذين يرثون الفردوس هم فيها خالدون. ولقد خلقنا الإنسان من سلالة من طين. ثم جعلناه نطفة في قرار مكين. ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما. فكسونا العظام لحما ثم أنشأناه خلقا آخر. فتبارك الله أحسن الخالقين. ثم إنكم بعد ذلك لميتون. ثم إنكم يوم القيامة تبعثون. صدق الله العظيم. މިރޭގެ ޝަރަފްވެރި މެހެމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ނައިބު އައްޝައިޚް މުޠީޢު އިސްމާޢީލް، ކުޅުދުއްފުށީ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަދި މެމްބަރުން، ދައުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ސްކޫލްތަކުގެ އެންމެހާ ލޮބުވެތި ދަރިވަރުން، އަދި ދުރާ ގާތުން މި ހަފްލާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށާ، ދީނީ ޝިޢާރު އަށަގަންނަވުމުގެ ގޮތުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްއިން ކޮންމެ ރަމަޟާން މަހަކަށް ހާއްސަކޮށްގެން ކުރިއަށް ގެންދާ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާ ކުރުމުގެ ޕްރޮގްރާމްގެ ތެރެއިން މިރޭ މި ބޭއްވޭ ފޯރަމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީންނަށް މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން މި ދަންނަވާލަނީ މި ހަފްލާގެ އެޖެންޑާ ހަމަޖެހިފައިވާ ގޮތް. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ކައުންސިލް އޮފިސަރ އަމަތުﷲ ޢަލީ. މި ފޯރަމްގައި ތަޤްރީރު ކުރެއްވުމަށް ހަމަޖެހިފައިވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ނައިބު އައްޝައިޚް މުޠީޢު އިސްމާޢީލް. އެއަށްފަހު މި ފޯރަމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ މެދުގައި ގުރުއަތު ނެގިގެންދާނެ. ގުރުއަތުން ހޮވޭ ކޮންމެވެސް 10 ބޭފުޅަކަށް އިނާމު ލިބިގެންދާނެ. ކުރިއަށް ދެން އޮތީ މިރޭގެ މައުޟޫޢު، އިންސާނާގެ ހަށިގަނޑުން ފެންނަން ހުރި ޢިލްމީ ހަގީގަތްތައް، މި މައުޟޫޢަށް ވާހަކަފުޅު ދެއްކެވުން. މި މައުޟޫޢަށް އިންސާފު ކޮށްދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ނައިބު އައްޝައިޚް މުޠީޢު އިސްމާޢީލް. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ވަރަށް އުފާވެއްޖެ ކުޅުދުއްފުށީގެ މި ހިތްގައިމު މާހައުލުގަ ވަރަށް އުފާވެރި ވަގުތުތަކެއް އަޅުގަނޑު ހޭދަކުރަމުން މިދަނީ. ހަގީގަތުގަ މިސްކިތުގަ ދަރުހެއް މިއަދު ދެވިގެން ހިނގައްޖެ. އަދި މިއަދު ތި އެންމެ ބޭފުޅުންނަށް ހާޒިރު ތިއްބެވި އެންމެހާ ފަރާތްތަކާ، އަދި ޓީވީން ބައްލަވަމުން ގެންދަވާ ފަރާތްތައް، އަދި ފޭސްބުކް ލައިވް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކާ، މި ކުރިއަށް ގެންދެވެނީ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާގެ ފޯރަމް ތެރެއިން ވަރަށް މުހިއްމު ފޯރަމެއް. އެގޮތުން މި ސީދާ ދަރުސް ފެށުމުގެ ކުރިން ކުޅުދުއްފުށީގެ ޑެޕިއުޓީ މޭޔަރު ޓަކާ ބޮޑަށް އަދި އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މުވައްޒަފުންނާއި ވަޑައިގެންތިބި އެކި ސްކޫލްތަކުގެ ދަރިވަރުން އަދި ސްކޫލްގެ އޮފިޝަލުން އަދި މިނޫން ވެސް އެކި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއާއެކީގަ މިއަދުގެ މައުޟޫޢަށް ޖެހިލުން ވަރަށް މުހިއްމު. ސީދާ މައުޟޫޢަށް ބަލާލާއިރުގަ ބޭފުޅުންނަށް ފެނިގެން ދާނެ އިންސާނާގެ ހަށިގަނޑުން ފެންނަން ހުރި ޢިލްމީ ޙަޤީޤަތްތައް. މީ މިއަދުގެ މައުޟޫޢަކީ. އިންސާނާގެ ހަށިގަނޑަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި ހަށިގަނޑުން ފެނިގެން ދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނެއް ޚަލްޤު ކުރައްވާފައިވާ ކަމުގެ ފުރިހަމަކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފައިވާ އެކި އެކި އާޔަތްތަކުގަ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މި އިންސާނާ ޚަލްޤު ކުރައްވާފައިވާލެއް ފުރިހަމަކަން ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން އިރުކޮޅެއް ކުރިން އަޅުގަނޑުމެންގެ މި ޕޯޑިއަމްގަ ކިޔެވިދިޔަ ވަރަށް މޫރިތި އާޔަތްތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، މި ހަގީގަތްތައް ވަރަށް ރަނގަޅަށް އެބަ ފެނިގެންދޭ. ދެން އެންމެ ފުރަތަމަ މި މައުޟޫޢަށް ސީދާ ޖެހިލުމަށް ކުރިން އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ ހަގީގަތުގަ އަޅުމެންގެ އަމިއްލަ ނަފްސުތަކާ މެދުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޚަލްޤު ކުރައްވާފަ މިވަނީ ވަރަށް ފުރިހަމަ ގޮތުގަ. އަޅުމެން އެކަންޏެއް ނޫން. މުޅި މި ކައުނަށް ބަލާލިކަމުގަ ވީނަމަވެސް، އަދި އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ މިނޫންވެސް އެކި އެކި މަޚްލޫޤާތްތަކަށް ބަލާލިކަމުގަ ވީނަމަވެސް، ފެނިގެން މިދަނީ ކަލަކު ވޮޑިގެންވާ ކަމުގެ ފުރިހަމަ އަލިގަދަ ހެކިތަކެއް. މިއާއެކީގަ ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ދައްކާލަދޭން ބޭނުންވަނީ ތިބޭފުޅުންނަށް މި ދަރުސް ކުރިއަށްދާނެ ގޮތް. އެންމެ ފުރަތަމަ ކަމަކަށް އިންސާނާގެ ހަށިގަނޑު އުފެދިފައިވާ ގޮތްތަކާ މެދުގަ މީސްތަކުންގެ މެދުގަ މައިގަނޑުކޮށް ޤަބޫލުކުރެވޭ ނަޒަރިއްޔާތަކާ މެދުގަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާނަން. ދެން އެއަށްފަހުގަ އަޅުގަނޑު ބަލާލާނީ އިންސާނާގެ ހަށިގަނޑުން ފެންނަން ހުރި މި ޢިލްމީ ހަގީގަތްތަކުގެ ތެރެއިން މިއަދުގެ މި ކުރު ދަރުސްގަ ލިބިފައި މިވާ ކުޑަކުޑަ ވަގުތުކޮޅު ތެރޭގަ އަލިއަޅުވާލާނެ ބައެއް ބައިތަކަށް. އެގޮތުން އެންމެ ފުރަތަމަކަށް އިންސާނާގެ މައިދާޔަށް. މައިދާ މިކިޔަނީ އިނގިރޭސި ބަހުން ބުނާ ކަމުގަ ވަނަ ސްޓޮމަކް މި އޭރިއާ. ހަޖަމް ކުރުމުގެ އެންމެ ބޮޑެތި މަރުހަލާތައް މަޝްރޫޢުތައް ހިނގިގެން މިދަނީ ހަގީގަތުގަ އިންސާނާގެ މައިދާގެ ތެރޭގަ. ދެން ބަލާލާނީ ލޭ ދައުރުކުރާ ނިޒާމަށް. ލޭ ދައުރުކުރާ ނިޒާމަކީ އިންސާނާގެ ހަށިގަނޑުގެ ދަތުރު ފަތުރު ކުރުމުގެ މި ނިޒާމް އަނެއްހެން ބުނާ ކަމުގަ ވާނަމަ. އަދި މިނޫންވެސް އެތައް ބައިވަރު ކަންތައްތަކެއް މި ލޭ ދައުރުކުރާ ނިޒާމުގެ ތެރެއިން ކުރިއަށްދާނެ. އެއަށްފަހު ދަރިމައިވުމުގެ ނިޒާމަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލެވިގެން ދާނެ މި ދަރުސްގެ ތެރޭގަ. ކިޔެވިދި އާޔަތްތަކުގެ ތެރޭގަސް މިވަނީ މި ނިޒާމުގެ ވާހަކަ ވަރަށް ބޮޑަށް ހިމެނިފަ. ދެން އެއާއެކީގަ ސީދާ ފަށައިގަތުމުގެ ކުރިން އަޅުގަނޑު ހަނދާންވޭ ބައިވަރު ސްކޫލް ކުދިން ވެސް ހާޒިރު ތިބުމާ އެކީގަ ތިކުދިންގެ އުމުރުގަ އަޅުގަނޑު ވީއިރުގަ ޓީވީ މޯލްޑިވްސުން ފެންނަ ވަރަށް ޝައުގުވެރި ޕްރޮގްރާމެއް. އަޅުގަނޑު ޔަގީން މިތާ ތިއްބެވި ބައެއް ކުދިންނަށް އިނގޭނެ، އަދި ބޮޑެތި ވަރަށް ގިނަ ބޭފުޅުންނަށް އިނގޭނެ. ކުޅަދުންވަންތަކަމުގެ ހެކިތައް. ކުޅަދުންވަންތަކަމުގެ ހެކިތައް މި މައުޟޫގަ ގެނެސްދެވޭ ޕްރޮގްރާމެއް. އެ ޕްރޮގްރާމުގަ އެބަ ގެނެސްދެވޭ ވަރަށް ބައިވަރު މި ހަގީގަތްތަކެއްގެ އަލީގަ ކަލަކު ވޮޑިގެންވާ ކަމުގެ ހެކިތައް މި ޕްރޮގްރާމުގަ އަންގައިދެނީ. އޭގެ ތެރޭގަ އިންސާނާ ވެސް އަދި މިނޫން މަޚްލޫޤުތައް ވެސް އުފެދިފައިވާ ގޮތުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަޚްލޫޤުންތައް އުފެއްދެވި ހަމަ ނިޒާމް ވަރަށް ރަނގަޅަށް ކިޔާދީފަވޭ. ހަމަ އެހެންމެ ކައުނު އުފެދިފައިވާ ގޮތްތަކާ މިނޫން ވެސް ކައުނުގަވާ އެކި އެކި ޢިލްމީ ހަގީގަތްތަކަށް ބިނާކޮށްފަ މި ޕްރޮގްރާމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ވަރަށް ރަނގަޅަށް ކިޔާދީފަވޭ. އެއާއެކީގަ މި ބައިތަކަށް އަޅުގަނޑުގެ ހިތުގަ ވަރަށް ބޮޑު ޝައުގެއް އުފެދިގެން ދިޔަ. އަދި އެ ބައިތައް ދިރާސާކުރުމާ މި އިތުރަށް އުނގެނުމަށް ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް އުފެދިގެން ދިޔަ. އެއާއެކީގަ ދެން ހަޔަރ ސެކަންޑްރީ އަދި ސެކަންޑްރީގަ އެބަޖެހޭ ސްޓްރީމެއް ނަގަން. ސްޓްރީމެއް ނަގަން އަޅުގަނޑު ހިޔާރުކުރި ސައިންސް ސްޓްރީމް. އެންމެ ޝައުގުވެރިވާ މާއްދާއަކަށް ވެގެން ދިޔަ ބަޔޮލޮޖީ މި މާއްދާ. ވަރަށް ކިޔަވާ ހިތުން ކިޔަވާ މައުޟޫގެ ތެރެއިން މިގެންނަނީ ވާހަކައެއް. އިންސާނުން އުފެދިފަ މިވަނީ މަންކީ އޭޕްސް ނުވަތަ ރާމާ މަކުނުތަކެއްގެ ހަށިގަނޑަށް މިއާ ބަދަލުތަކެއް މިލިއަން އަހަރުތަކެއްގެ ތެރެއިން އުފެދިގެން އައި ބައެކޭ އިންސާނުންނަކީ. އެއްކަލަ ޕްރޮގްރާމް ވަރަށް ރަނގަޅަށް ބަލާފަ ހުރީމަ، އަދި މީގެ މައުލޫމާތު ފުރިހަމައަށް އެނގިފަ ހުރީމަ، އަޅުގަނޑަށް އެދެއްކި ވާހަކަ ގަބޫލު ކުރެވޭ ގޮތެއް ނުވި. ވަގުތުން އެ ޓީޗަރު ކައިރި އަޅުގަނޑު ބުނިން، ތީ ރަނގަޅު ވާހަކައެއް ނޫނޭ. މިހެން ގޮއްސަ އެކި އެކި ވާހަކަތައް ދައްކާ، އެއީ އަސްލު ރަނގަޅު ވާހަކައެއް ނޫންކަން ޓީޗަރަށް ވިސްނާދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރިން. އެހެންނަމަވެސް ޓީޗަރުގެ ވާހަކައަކަށް ވީ، ސައިންސުގެ ދުނިޔޭގަ ބަލާނީ އަބަދުވެސް އެންމެ ފަހުން ގަބޫލު ކުރެވިފަ އޮންނަ ގޮތެއް. އެމަ މިއަށްވުރެ ރަނގަޅު ގޮތެއް ގަބޫލު ނުކުރެވޭހާ ހިނދަކު ސައިންސުގެ ދުނިޔޭގަ ބަލާނީ މީއޭ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން ކޮންމެސް ޒަމާނެއްގަ އެއަށްވުރެ ރަނގަޅު ގޮތެއް ގަބޫލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެގޮތަކަށް އަހަރެމެން ރުޖޫޢަވާނަމޭ. އަސްލު އަނެއްހެން ބުނާ ކަމުގަ ވާނަމަ، ތަންކޮޅެއް ހަމަނުޖެހޭ ވާހަކައެއް ވާހަކަޔަކީ. އެހެން ނަމަވެސް ދެން އިތުރަކަށް ޖަދަލު ކުރާކަށް އަޅުގަނޑު ނެތިން. ދެން ކޮންމެއަކަސް މިހިސާބުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން އުފެދުނު މި މައުޟޫޢަށް. ދެން އަދި އިތުރަށް މި އިސްލާމް ދީނާ ޤުރުއާނުގެ ދާއިރާއިން ތަޢުލީމް ޙާޞިލުކޮށް މައްޗަށް ކިޔަވަން ފެށުމާ އެކީގަ، މި ޢިލްމީ ހަގީގަތްތައް ކީރިތި ޤުރުއާނުގަ ވާ ކަމާ، އެ ޤުރުއާނުގެ އާޔަތްތަކާ ސައިންސުގެ ހަގީގަތްތަކާ ގުޅި ލާމެހިފައިވާ ގޮތްތައް ފެނިގެން ދިޔުމާ އެކީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ ހިތުގަ ވީ ޔަޤީންކަން އިތުރަށް ވަރުގަދަވެގެން ދިޔަ. އެގޮތުން މިއަދުގެ މި ދަރުސް ތިބޭފުޅުންނަށް މިހާރު ކުރިއަށްދާނެކަން މިހާރު ވަނީ އެނގިފަ. ދެން މި ދަރުސް އަޅުގަނޑުމެން ކުރިއަށް ދާއިރުގަ މި ނަޒަރިއްޔާތަކަށް ފުރަތަމަ ބަލާލާނެ. ފުރަތަމަ ނަޒަރިއްޔާއަކީ އެއީ ކްރިއޭޝަނިޒަމް ނުވަތަ ޚަލްޤުތަކުން އުފެދިފަ މިވަނީ ކޮންމެވެސް ޚާލިޤަކު އެ ޚަލްޤުތަކުން އުފެއްދީމައޭ. ކްރިއޭޝަނެއް ވާކަމުގަ ވާނަމަ، ކްރިއޭޝަނިސްޓެއް ވާނެ. މަޚްލޫޤުން ވާކަމުގަ ވާނަމަ، އެ މަޚްލޫޤުން އުފެއްދި ޚާލިޤަކު ވާނެ. އެއީ ފުރަތަމަ ނަޒަރިއްޔާއަކީ. އަޅުގަނޑުމެން މުސްލިމުން ވެސް ޤަބޫލުކުރާ ނަޒަރިއްޔާއަކީ އެއީ. އަދި މިނޫން ދީންތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، މައިގަނޑުކޮށް ޤަބޫލުކުރެވޭ ނަޒަރިއްޔާއަކީ އެއީ. މާނައަކީ، އެއްޗެއް އުފެދިފައި ވާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ބުއްދީގެ ހަމަތަކުން ބަލާލި ކަމުގަ ވީނަމަވެސް، އުފެދިފައިވާ އެއްޗެއް އަޅުގަނޑުމެން ފެންނަ ކަމުގަ ވާނަމަ، އެ އުފެއްދި ފަރާތެއް ވާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން. މިސާލަކަށް، ފެނިގެން މިދަނީ ކޮމްޕިއުޓަރ ސިސްޓަމެއް. ވަރަށް ވަރުގަދަ ބޮޑު ކޮމްޕިއުޓަރ ސިސްޓަމެއް. ހަމަ ހުރެލާފަކާ އޭތި އިއްތިފާޤުން އުފެދޭ އެއްޗެއް ނޫން އެއީ. ކޮންމެވެސް ބަޔަކު މަސައްކަތްތަކެއް ކޮށްގެން އެ ކޮމްޕިއުޓަރ ސިސްޓަމް އުފައްދަނީ. އަދި މިސާލަކަށް ކުޑަކުޑަ އެއްޗަކަށް ބަލާކަމުގަ ވާނަމަ، ސިޓީއެއް. އެ ސިޓީއަކީ ވެސް ހަމަ ހުރެލާފަ އަމިއްލައަށް ލިޔެވިގެން އަންނަ އެއްޗެއް ނޫން. އެ ސިޓީ ލިޔުނު މީހެއް ވާނެ. އިމާރާތެއް. އެ އިމާރާތަށް ބެލިކަމުގަ ވީނަމަވެސް، އިމާރާތަކީ ހުރެ ބަހައްޓާފަ ގަހެއް ފަޅާހެން ގޮއްސަ އުފެދޭ އެއްޗެއް ނޫން. އެ އިމާރާތް އެޅި ފަރާތެއް ވާނެ. ކޮންމެ އެއްޗަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ދުނިޔެއިން ފެނިގެން މިދާ ހަގީގަތަކީ، އެއްޗެއް ވުޖޫދުގަ ވާނަމަ، އެ އެއްޗެއް ވުޖޫދު ކުރި ފަރާތެއް ވާނެ. ދެން އަޅުގަނޑުމެން ގަބޫލު އެބަ ކުރަން، އެއްވެސް އިންސާނެއް ނުވޭ ދެންމެ މިދެއްކި ވާހަކަތައް ގަބޫލު ނުކުރާ އިންސާނެއް. އަނެއް ކޮމްޕިއުޓަރު ވިޔަސް ފެންނަ މިހިރަ އެއްޗިހިތައް ހެއްދި ފަހަރު ކޮންމެސް މީހަކު ވެޔޭ. އެހެން ވެއްޖިއްޔާމު، ކްރިއޭޝަނިސްޓުންގެ ވާހަކަޔަކީ، އެކަން ގަބޫލު ކުރާ ކަމުގަ ވާނަމަ، އެއަށްވުރެ މާ ފުރިހަމަކޮށް ހެދިފައި މިވާ އިންސާނުންނާ، ޖަނަވާރުތަކާ، ގަސްގަހާ ގެއްސާ، މަސްމަހާ މެއްސާ، އުޑާ މި ކައުނުގަ މިވާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރައްވާނެ ފަރާތެއް ނުވާކަމަށް ގަބޫލު ކުރުމަކީ އެއީ ކިހާ ބުއްދި ގޯސް ކަމެއް ހެއްޔޭ؟ ދެން ދެވަނަ ނަޒަރިއްޔާ ބަލާއިރުގަ އެ އަންނަނީ އިވޮލިއުޝަނިސްޓުންގެ ނަޒަރިއްޔާ. އެމީހުންގެ ވާހަކަޔަކީ މި ތަކެތި އުފެދިފަ މިވަނީ ޗާންސަކުންނޭ ނުވަތަ އިއްތިފާޤަކުންނޭ. މާނަޔަކީ، ޚާލިޤަކު ނޫނޭ ތަކެތި އުފެއްދީކީ. ހަމަ ދުނިޔޭގަ ހިނގަމުން ގޮސް، ހަމަ ނެތުމުގެ ތެރެއިން ކުއްލިއަކަށް ކޮންމެވެސް ތާކުން ދުނިޔެ އުފެދުނީއޭ، އުފެދިގެން ގޮއްސަ ހިނގި ކަންތައްތަކެއްގެ ތެރެއިން ގޮއްސަ ވަކި ހިސާބަކުން އެތައް މިލިއަން އަހަރެއްގެ ތެރެއިން ކޮންމެވެސް ދިރޭ އެއްޗެއް އުފެދުނީއޭ، އެ ދިރޭ އެއްޗަށްވެސް ކޮންމެވެސް ސަބަބުތަކާ ހުރެ މީގެން އެއްވެސް ކަމެއްގެ ހަގީގަތެއް ނޭނގޭ. ހަމަ ކޮންމެވެސް ތިއަރީތަކެއް ވާހަކަތަކެއް މީގެ ތެރޭ ގެންނަނީ، ހަގީގަތެއް ނެތް. އަޅުގަނޑުމެން ދައްކަން މިއުޅެނީ ޢިލްމީ ހަގީގަތެއްގެ ވާހަކަ. އެމަ ހަގީގަތް ނޭނގޭ، ގޮތް ނޭނގޭ ކޮންމެވެސް ކަންތައްތަކެއް ހިނގާ ގޮސް، އެ ދިރޭ އެއްޗެއްސަށް ވެސް ބަދަލުތަކެއް އައިސް، އެ ދިރޭ އެއްޗިހި ގިނަވެ، އެކި އެކި ދިރޭ އެއްޗިއްސަށް ބަދަލުވެ، އޭގެ ތެރޭގަ ކަނޑުގަ އުޅޭ އެއްޗިއްސާ، އެއްގަމުގަ ހިނގާ ބިގާ އުޅޭ އެއްޗިއްސާ، އުދުހޭ ދޫނިތަކާ، މިހެން ގޮއްސަ އަދި ޖަނަވާރުތައް އެކަންޏެއް ނޫން، ވަކި ހިސާބަކުން އޭގެ ތެރެއިން މި ގަސްގަހާ ގެއްސާ މިތަކެތި ވެސް އުފެދިގެން ގޮއްސިއޭ. އަނެއްހެން ބުނާކަމުގަ ވާނަމަ، ސަބަބު ބަޔާން ނުކުރެވޭ، ސަބަބު ބަޔާން ނުކުރެވޭ ގޮތުގަ ޢިލްމީ ހަގީގަތްތަކެއް ނެތި އެބައިމީހުން ދައްކާ ވާހަކަތަކެއް މި ވާހަކަތަކީ މީ އެ ދެވަނަ ނަޒަރިއްޔާ. އެއާއެކީގަ ދެން އަޅުގަނޑުމެން ބަލާލާނީ އަޅުގަނޑުމެންގެ ނަޒަރިއްޔާއަށް، އެއީ ކްރިއޭޝަނިސްޓުންގެ ނަޒަރިއްޔާގެ ތެރޭގަ އިންސާނާ، އިންސާނާގެ ހަށިގަނޑު އުފެދިފައިވާ ގޮތްތަކުގެ ތެރެއިން އިންސާނާގެ ހަށިގަނޑުން ފެންނަން ހުރި ބައެއް ޢިލްމީ ހަގީގަތްތަކަށް. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ބަލާލާނީ އިންސާނާގެ މައިދާޔަށް. މައިދާޔަކީ މީ އިނގިރޭސި ބަހުން ސްޓޮމަކް، ބަނޑޭ ވެސް ބައެއް މީހުން ކިޔާ. އެ މައިދާޔަކީ މީހާ ތަކެތި ކެއުމާއެކީގަ، އެތަކެތި އަނގައިން މި އިންނަ ހޮޅި، އީސޮފެގަސް ނުވަތަ އަނގަޔާ މައިދާޔާ ދެމެދުގަ މި އިންނަ ހޮޅިން ލާފަ އެ ތަކެތި މިދަނީ މައިދާޔަށް. ދިޔުމާ އެކީގަ އެ މައިދާގެ ތެރޭގަ އެތަކެތި ހަޖަމް ވެގެން ގޮސް، ދެން ގޮހޮރުގެ ތެރެއިން މިހެން ގޮސް މި ހަށިގަނޑުގެ އެކި އެކި ހިސާބުތަކަށް މި މާއްދާތައް ދަނީ. މިތާގަ އަޅުގަނޑު މިދަރުހުގަ އަލިއަޅުވާލަން ބޭނުންވަނީ އިންސާނާގެ ސިކުނޑި މިކަމާ މެދުގަ ރަނގަޅަށް ވިސްނާފި ކަމުގަ ވާނަމަ، އާޝޯހު ކޮށްލާނެ ފަދަ ވަރަށް މުހިއްމު ހަޤީޤަތަކަށް. އެއީ އިންސާނާގެ މައިދާގެ ތެރޭގަ ތިބޭފުޅުންނަށް މިހާރު ފޮޓޯއިން އެ ފެންނަ ރީނދޫ ކުލައިގެ ދިޔާ އެއްޗެއް ކަމުގަ އެވާ ސްޓޮމަކް އެސިޑް ނުވަތަ މި ހަށިގަނޑުގެ މައިދާގެ ތެރޭގަ އެވާ އެސިޑާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން ބޭނުންވަނީ. ސީދާ އެސިޑުގެ ވާހަކަ ދެއްކުމުގެ ކުރިން ކޮންމެސް އެނގެންޖެހޭ ވަރަށް މުހިންމު ބައެއް އެބަ. އެއީ ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިގެން ޕީއެޗް ސްކޭލް ކިޔާ އެއްޗެއް. ޕީއެޗް ސްކޭލްއަކީ އެއީ ސައިންސުގެ ދުނިޔޭގަ ތަކެތީގެ، މި ދިޔާ ތަކެތީގެ މި އެސިޑު ހުރި މިންވަރު ނުވަތަ އެސިޑު ނެތް މިންވަރު ބެލުމަށްޓަކާ ގެންގުޅޭ މިންގަނޑެއް. އެ މިންގަނޑުގަ ތިބޭފުޅުންނަށް މިހާރު ފެނިވަޑައިގަންނަވާނެ ފަދައިން، 0ކުން ފެށިގެން 14އާ ހަމަޔަށް އޭގަ އެބަ ހިމެނޭ ނަންބަރުތަކެއް. އޭގެ 0ކާ ގާތްވާ ވަރަކަށް އޭގެ މާނަޔަކީ، އެ އެއްޗެއްގެ ޕީއެޗްއަކީ 0ކާ ގާތްވާ ކަމުގަ ވާނަމަ، 1، 2، 3، 4، އެހެން ވެއްޖިއްޔާމު އެއީ އެސިޑެކޭ. އެ ޕީއެޗް 4ކަށްވުރެ މައްޗަށް ދާ ކަމުގަ ވާނަމަ، ތާ ތިއްބެވި ސައިންސް ކިޔަވާ ކުދިންނަށް އެނގޭނެ، އޭގެ މާނަޔަކީ އޭގެ ޕީއެޗްއަކީ އެއީ އަންގައިދެނީ އެއީ އަލްކަލައިއެކޭ. އެ މާނައަކީ އެސިޑު ކަމެއް އޭގަ ނެތޭ. އެމަ، ދެން މި ހަގީގަތް ދެން މާ ބޮޑަކަށް އިލްމީ ވާހަކަތަކެއް މީގެ ބޭނުމެއް ނޫން. ފޮޓޯއިން ތި ފެނިވަޑައިގަންނަވާ ފަދައިން، އިންސާނާގެ މައިދާގެ ތެރޭގަ މިވާ އެސިޑުގެ ޕީއެޗް މި އޮންނަނީ 0ކާ ވަރަށް ގާތުގަ 1ގަ. އޭގެ މާނަޔަކީ ވަރަށް ސްޓްރޯންގް އެސިޑެކޭ އެއީ. އެމަ އެސިޑު އެބަ ބެހޭ ވަރަށް ބައިތަކަށް. އޭގެ ތެރޭގަ މިހާރު އަޅުމެން ކާ ބައެއްތަކެތި ވެސް އެސިޑުގެ ތެރޭގަ ހިމެނޭ. މި ލުނބޯ، ޓޮމާޓޯ މިވެސް އެސިޑް. ދެން ވަރަށް ވަރުގަދަ އެސިޑް ހިމެނޭ. ދެން މެދަށް ޕީއެޗް 4ކަށް ބަލާ ކަމުގަ ވާނަމަ، އެއީ ފެން ފަދަ ތަކެތި. އޭގަ ނުހުންނާނެ އެއްވެސް އެސިޑު ކަމެއްވެސް އަލްކަލައި ކަމެއްވެސް. ދެން ގޭތެރޭގަ ބޭނުންކުރާ ބައެއް ދޮންނަ ސާމާނާ ސައިބޯނި ފަދަ ތަކަކީ މީ އަލްކަލައި ތަކެތި. ދެން މި ބަލާލަމާ ހިނގާ ބަނޑަށް. މައިދާގެ ތެރޭގަ މިވާ ސީދާ ސްޓޮމަކް އެސިޑަށް ބަލާއިރުގަ 1 މީ އެސިޑުގެ މިންވަރު އެންމެ ވަރުގަދަ އެސިޑްތަކުގެ ތެރޭގަ ހިމެނޭ ތަކެތި. މީގެއިން އެސިޑެއް މީހާގެ ހަންގަނޑަށް، އަތަށް، ފަޔަށް ނުވަތަ މީހާގެ ހަންގަނޑަށް އެޅިއްޖެ ކަމުގަ ވާނަމަ، ހިނގާފައި ހުރި ބައެއް ހާދިސާތައް ލެބޯޓްރީތަކުގެ ތެރޭގަ ހަންގަނޑަށް އެޅިއްޖެ ކަމުގަ ވާނަމަ، ހަންގަނޑު ވިރިގެން ދާނެ. އަދި މަސްގަނޑަށް އެޅިއްޖެ ކަމުގަ ވާނަމަ، އެ މަސްގަނޑު އެއްކޮށް ހަލާކުވެ ވިރިގެން ދާނެ. އެހާވެސް ނުރައްކާތެރި އެއްޗެއް މި އެސިޑަކީ. މި އިންސާނާގެ ހަށިގަނޑުގެ މައިދާގެ ތެރޭގަ މިވާ އެސިޑަށް މި ކިޔަނީ ހައިޑްރޯކްލޮރިކް އެސިޑް ނުވަތަ HCl. އުފެދިގެން އަންނަ ސުވާލަކީ މި ހިސާބުން، މިހާ ވަރުގަދަ އެސިޑެއް އިންސާނާގެ މައިދާގެ ތެރޭގަ ވާއިރުގަ، އަދި އެ އެސިޑު ހަންގަނޑަށް އެޅިއްޖެ ކަމުގަ ވާނަމަ، ހަންގަނޑުވެސް ހަލާކުވެގެން ދާ ފަދަ، އަދި މަސްގަނޑަށް އެޅިއްޖެ ކަމުގަ ވާނަމަ، މަސްގަނޑު ވިރިގެން ދާ ފަދަ އެސިޑެއް އިންސާނާގެ ހަށިގަނޑުގެ ތެރޭގަ، މައިދާގެ ތެރޭގަ ވާއިރުގަ، އަދި އިންސާނާގެ ހަޔާތުން އުފަން ވީއްސުރެ 70، 80، 90 އަހަރާ ހަމަޔަށް ދާއިރުވެސް، އެ އެސިޑު އެބަވޭ އިންސާނާ ހަށިގަނޑުގެ ތެރޭގަ. އެހެން ނަމަވެސް، ކީއްވެ ހެއްޔޭ މައިދާގެ ހަންގަނޑު ނުވަތަ މައިދާ ހަލާކުވެގެން ނުދަނީ؟ ސްޓޮމަކް ހަލާކުވެގެން ނުދަނީ ކީއްވެ ހެއްޔޭ އެހާ ވަރުގަދަ އެސިޑެއް އޮންނައިރު؟ ވިސްނާލުން މުހިއްމު ސުވާލެއް. މީ ޢިލްމީ ގޮތުން ސައިންސުގެ ދާއިރާގަ ފެނިފައިވާ ވަރަށް މުހިއްމު ޙަޤީޤަތެއް. އެގޮތުން މައިދާގެ ހަންގަނޑު އުފެދިފައިވާ ގޮތް މައިކްރޮސްކޯޕިކް ލެވެލްއެއްގަ ބަލާފި ކަމުގަ ވާނަމަ، މިހާރު ފޮޓޯއިން ފެނިވަޑައިގަންނަވަނީ ހަންގަނޑު އުފެދިފައިވާ ގޮތަށް. އެގޮތުން ލޭ ހޮޅިތަކަށްފަހުގަ ހަންގަނޑުގަ މިވަނީ މިއުކަސް އުފައްދާ ސެލްތަކެއް. ދެން އެއަށްފަހު މިއުކަސް ބައިކާބޮނޭޓް ބެރިއާ ކިޔާ ބައެއް. ދެން އޭގެ މަތީގަ މި ހުންނަނީ އެސިޑް. ފޮޓޯއިން ފެނިވަޑައިގަންނަވަނީ ފެހިކުލައިގަ، އެއީ އެސިޑްތައް. ދެން ހުރި ބައިތައް މި ފެންނަނީ އެއީ މައިދާގެ ހަންގަނޑު. އެމަ އެސިޑަށް އަޅުގަނޑުމެން ބަލާއިރުގަ މީ ވަރުގަދަ ޕީއެޗް 1ގަ ވާ ނުރައްކާތެރި އެސިޑް، H ޕްލަސްގެ ގޮތުގަ ފެނިގެން މިދަނީ އެސިޑް. އޭގެ ތިރިއަށް ފެނިގެން މިދަނީ މިއުކަސް ބައިކާބޮނޭޓް ބެރިއަރ ކިޔާ އެއްޗެއް. މީ ވަރަށް ވަރުގަދަ އެއްޗެއް. މިއުކަސް ބައިކާބޮނޭޓް ބެރިއާއަކީ އެއީ އެންމެ ފުރަތަމަ އެ އެސިޑުތަކާ ޖެހޭ ބައި. މިއުކަސްއަކީ ދަވަ ނުވަތަ އަރިދަފުސް ފަދަ ގޮތަކަށް ހުންނަ އެއްޗެއް. ވަރަށް ތަތް އެއްޗެއް. ވަރަށް ތަތް ދަވަ ނުވަތަ އަރިދަފުސް ފަދަ ގޮތަކަށް ހުންނަ އެއްޗެއް. އަދި އޭގެ ތެރޭގަ މި ހިމެނެނީ އެބުނާ ބައިކާބޮނޭޓް ކިޔާ މާއްދާ. މީގެ މައިގަނޑު ބޭނުމަކީ މައިދާގެ ހަންގަނޑާ ނުވަތަ ތޮއްޓާ އެއްކަލަ އެސިޑްތައް، އެ ތޮއްޓާ ހަމަޔަށް އެސިޑްތައް ފޯރުކޮށް ނިދުނުން. އެ ހިސާބަށް ފޯރު ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ތޮށިގަނޑު ހަލާކުވެގެން ގޮސްދާނެތީ. މިހާރު އަޅުމެންނަށް ފެނިގެން މިދަނީ އެއްކަލަ އެސިޑްތައް ކޮންޓެކްޓް މިވަނީ ކޯއްޗަކާ؟ ކޮންޓެކްޓް މިވަނީ މިބުނާ ދަވަތަކާ ނުވަތަ އަރިދަފުސް ގޮތަށް އޮލަކޮށް މިހުންނަ އެއްޗިއްސާ. އެމަ އޭގެ ތެރޭގަ އެ ހަލާކު ކޮށްލާފަ ފޫ އަޅުވާލާފަ މެނުވީ މައިދާގެ ހަންގަނޑާ ހަމަޔަކަށް އެސިޑަކަށް ނުދެވޭނެ. ދެން އަދި އިތުރު ޑިފެންސް މެކޭނިޒަމެއް މީގެ ތެރޭގަ އެބަވޭ، ހަމައެކަނި ހިސާބުން ނިމުނީއެއް ނޫން. އޭގެ އިތުރަށް މީގެ ތެރޭގަ އެބަވޭ އަލްކަލައިއެއް. ކުރިން މި ދެއްކި ޕީއެޗް ސްކޭލްގަ އެއްފަރާތެއްގެ އެސިޑް އަނެއްފަރާތުގަ އަލްކަލައި. މި ދޭތި އެއްވެއްޖެ ކަމުގަ ވާނަމަ، މި އުފެދިގެން މި އަންނަނީ ފެން ފަދަ ނިއުޓްރަލް އެއްޗެއް. އެމަ، އަޅުގަނޑު ކުރިން ވެސް މި ދަންނަވަނީ ފެނުގަ ނުހުންނާނެ އެސިޑްގެ އަސަރެއް. އެމަ، އޭގެ އެއްޗެއް ހަންގަނޑާ ހަމަޔަސް އަޔަސް ހަންގަނޑު ހަލާކުވެގެން ނުދާނެ. ފެނިގެން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުރިހަމަ ޑިޒައިންގެ ތެރެއިން އިންސާނާގެ މައިދާ ޚަލްޤު ކުރައްވާފަ ވާއިރުގަ ވަރުގަދަ ސްޓްރޯންގް އެސިޑެއް އިންސާނާގެ މައިދާގެ ތެރޭގަ ވާއިރު، އެ އެސިޑުގެ ކިބައިން އިންސާނާގެ މައިދާ ސަލާމަތް ކުރާނެ ފުރިހަމަ ނިޒާމެއް ލައްވާފަ ވާކަން. މިހިސާބުން އުފެދިގެން އަންނަ ސުވާލަކީ، ކިހިނެއް ހެއްޔޭ އިންސާނާޔަށް އެނގުނީ އޭނާގެ ހަށިގަނޑުގަ އެފަދަ ނިޒާމެއް ލައްވަން؟ ހަމަ ވަކި ހިސާބަކުން މީގެ އެތައް މިލިއަން އަހަރެއްގެ ކުރިން އުޅުނު އިންސާނަކު އޭނަ އުފެދުނު އިރުގަ އޭނަގެ ހަށިގަނޑުގެ ތެރޭގަ މައިދާގަ މިފަދަ ނިޒާމެއް ލެއްވިފަ ނުވާތީ އޭނަ އުފެއްދީ ހެއްޔޭ އެފަދަ ނިޒާމެއް؟ ނުވަތަ ކޮންކަހަލަ އިއްތިފާޤަކުން ކިހިނެއްތޯއޭ އެފަދަ ނިޒާމެއް އުފެދުނީ؟ ހަމަ ޔަގީނުން ވެސް އެނގިގެން މިދަނީ ކުޅަދުންވަންތަ ޚާލިޤަކު ކޮންމެވެސް ގޮތަކަށް މި ނިޒާމުތައް ތަދްބީރު ކުރައްވާ، ޑިޒައިން ކުރައްވާ ފަރާތަކުން މިހާ ފުރިހަމަ ގޮތަކަށް ނިޒާމު ލެއްވީމަކަން އިންސާނާގެ މައިދާގެ ތެރޭގަ މި ނިޒާމް ލެއްވިގެން މިވަނީ. ދެން އަޅުގަނޑުމެން ބަލާލާނީ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ޓްރާންސްޕޯޓް ސިސްޓަމަށް ނުވަތަ އިންސާނާގެ ލޭ ދައުރުކުރާ ނިޒާމަށް. ލޭ ދައުރުކުރާ ނިޒާމުގެ މައިގަނޑު ބޭނުމަކީ، ވަރަށް ބައިވަރު ބޭނުންތައް ހުރޭ، މައިގަނޑު ބޭނުމަކީ އެއީ އިންސާނާގެ ހަށިގަނޑަށް ނޭފަތުން އެތެރެވެގެން މިދާ އޮކްސިޖަން އިންސާނާގެ ހަށިގަނޑުގެ އެކި އެކި ހިސާބުތަކަށް ފޯރުކޮށްދިނުން. އެހެންވީމަ އޭގެ ތެރެއިން އެބަ އާދޭ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ލެޔަށް އޮކްސިޖަން އަޅައިދިނުން. މިކަން މި ކުރިއަށް ދަނީ އިންސާނާގެ ފުއްޕާމޭގެ ތެރޭގަ. ނޭވާ ލުމާ އެކީގަ އޮކްސިޖަން ހިމެނޭ އެޔާ ނުވަތަ ވައި މިދަނީ އިންސާނާގެ ފުއްޕާމޭގެ ތެރެއަށް. ފުއްޕާމޭގެ ތެރޭގަ ވަރަށް ބައިވަރު ކުދިކުދި ވައި ކޮތަޅުތަކެއް މިވަނީ. އެ ވައި ކޮތަޅުތަކުގެ ވަށައިގެން މި ހުންނަނީ ލޭ ނާރުތައް. އެމަ އެ ލޭ ނާރުތަކުގެ ތެރެއަށް މި ބުނާ އޮކްސިޖަން ވަދެގެން މިދަނީ. އެހެން ބައިތަކެއް ނޫން، އޮކްސިޖަން ވަދެގެން މިދަނީ. ދިޔުމާއެކީގަ މި އޮކްސިޖަން ހިމެނޭ ލޭގެ ސެލްތައް މި ފޮނުވައިދެނީ މި ލޭ ދައުރު ކުރާ ނިޒާމުގެ ތެރެއިން އިންސާނާގެ ހިތަށް. ކޮންތާކަށް؟ އިންސާނާގެ ހިތަށް. އެމަ ތިބޭފުޅުންނަށް މިހާރު ފޮޓޯއިން އެ ފެނިވަޑައިގަންނަވަނީ އިންސާނާގެ ހިތް. ހިތަށް ސީދާ ބަލާލިކަމުގަ ވާނަމަ، ފެނިގެންދާނެ ރަތްކުލައިގެ އެ ފެންނަ ހިސާބުގެ ހިތުގެ މަސްގަނޑު، އެ އަޅިކުލައިން އެ ފެންނަނީ މަސްގަނޑު، އެ މަސްގަނޑު ތަންކޮޅެއް ބޯކޮށް މި ފެންނަނީ. ނަމަވެސް ނޫކުލަޔާ ދިމާލަށް މިދާ ހިސާބުގަ އެ މަސްކޮޅު ތަންކޮޅެއް ހިމަކޮށް މި ފެންނަނީ. ސުވާލު އުފެއްދުން ވަނީ މުހިއްމު ސުވާލެއް، ކީއްވެތޯ އަސްލު ރަތްކުލައިން އެ ފެންނަ ހިސާބުގަ ބޮލީ؟ ކޮންމެ ސަބަބަކާ ލައިގެންތާ ބޯވާނެ. ސަބަބަކީ އެއްކަލަ ފުއްޕާމެއިން އޮކްސިޖަން ހިމެނިގެން މިއަންނަ ލޭ، އެ ލޭ އެބަޖެހޭ ހަށިގަނޑުގެ ހުރިހާ ތާކަށް ފޮނުވަން. ބޮލަށް ފޮނުވަން އެބަޖެހޭ، އަތަށް ފޮނުވަން އެބަޖެހޭ، ފަޔަށް ފޮނުވަން އެބަޖެހޭ، މުޅި ހަށިގަނޑުގެ ހުރިހާ ތާކަށް ފޮނުވަން އެބަޖެހޭ. ހިތަކީ މީ ޕަމްޕެއް. އެމަ މުޅި ހަށިގަނޑަށް ފޮނުވާ ކަމުގަ ވާނަމަ، ވަރަށް ވަރުގަދަ ޕްރެޝަރެއްގަ ފޮނުވަން މި ޖެހެނީ. އެމަ އެ ވަރުގަދަ ޕްރެޝަރެއްގެ ފޮނުވުމަށްޓަކާ އެ ހިސާބުގެ މަސްގަނޑު ބޯވެފަ މިވަނީ. އެހެންކަމުން ރަތްކުލައިން އެ ފެންނަނީ އޮކްސިޖަން ހިމެނޭ ލޭ ދާ މަންޒަރު. އެއާ އެކީގަ ވަރުގަދަކޮށް ޕަމްޕް ކުރުމާ އެކީގަ އެ ލޭ ހަށިގަނޑުގެ ހުރިހާ ހިސާބަކަށް އެބަ ދޭ. ދެން އެއަށްފަހުގަ ނޫކުލައިން އެ ފެނިވަޑައިގަންނަވަނީ ޑީއޮކްސިޖަނޭޓެޑް ބްލަޑް ނުވަތަ ކާބޮން ޑައިއޮކްސައިޑް ހިމެނޭ ލޭ ހިތާ ހަމަޔަށް އެނބުރި އަންނަތަން. މީގަ ވެސް ވަރަށް ވަރުގަދަ ޢިލްމީ ޙަޤީޤަތެއް އެބަ ފެނިގެންދޭ. މިހާރު ޑީއޮކްސިޖަނޭޓެޑް ބްލަޑް ނުވަތަ މި އެ ލޭގަ އޮކްސިޖަންގެ އަސަރެއް ނެތި އަދި ކާބޮން ޑައިއޮކްސައިޑް ފުރިފައިވާ ލޭ މި އިންސާނާގެ މި ހިތާ ހަމަޔަށް އަންނަ އިރުގަ ދެން މި އޭގަ އެބަ ހިމެނޭ އަދި ވަރަށް މުހިއްމު ބައިތަކެއް. މިދެންނެވުނީ އެންމެ ފުރަތަމަ ކަމަކަށް ލޭގެ ހިމެނޭ އޮކްސިޖަން ހިމެނޭ ލޭ މިދަނީ އިންސާނާގެ ގުނަވަންތަކަށޭ. އަދި އެ ގުނަވަންތަކަށް އެ އޮކްސިޖަން ހިމެނޭ ލޭގެ މިވާ އޮކްސިޖަން ފޯރުކޮށްދިނުމަށް ފަހުގަ ދެން ލޭގަ މި އަންނަނީ އެއްކަލަ ސެލްތަކުން މި ދޫކުރާ ކާބޮން ޑައިއޮކްސައިޑް. އެ ކާބޮން ޑައިއޮކްސައިޑް މި ލެޔަށް ދިއުމާ އެކީގަ ދެން އެބަޖެހޭ އަނެއްކާވެސް މި ކާބޮން ޑައިއޮކްސައިޑް ހިމެނޭ ލޭ ހިތާ ހަމަޔަށް ފޯރުކޮށްދޭން. ދެން ހިތާ ހަމަޔަށް ފޯރުކޮށްދިނީމަ ހިތުން ދެން މި ކުރާ ކަމަކީ އަނެއްކާވެސް ޕަމްޕެއް މި ކޮށްލަނީ. މި ތަންކޮޅެއް މަސްގަނޑު ތުނިކޮށް މި ފެންނަ ހިސާބުން، އެ ހިސާބުން ޕަމްޕު ކުރާނީ އިންސާނާގެ ފުއްޕާމެޔަށް. އިންސާނާގެ ފުއްޕާމެޔަށް ޕަމްޕު ކުރަނީ ސަބަބަކީ އަނެއްކާވެސް އޮކްސިޖަން އެ ލޭތަކަށް އެޅުމަށްޓަކާ. ފުއްޕާމޭ މި ހުންނަނީ ހިތާ ވަރަށް ކައިރީގަ. އެހެންވީމާ، ފުއްޕާމޭ ފޮނުވުމަށްޓަކާ މާ ބޮޑު ޕްރެޝަރެއް ބޭނުމެއް ނުވޭ. އެހެންކަމުން، ފުއްޕާމޭ ފޮނުވަން މިވާ ބޭނުންވާ ޗެމްބާގެ މި މަސްގަނޑު ތުނިކޮށް މި އޮންނަނީ. މި ހިސާބުން އުފެދޭ ސުވާލަކީ، ކީއްވެ ހެއްޔޭ އިންސާނާ އުފެދިފަވާއިރުގަ ހިތުގަ މުޅި ހަށިގަނޑަށް ލޭ ފޮނުވަން ޖެހޭ ފަހަރު ޕަމްޕު ކުރަން މި ބޭނުންވާ މަސްގަނޑު ބޯވެފަ ވަރުގަދަ މިވަނީ؟ އަދި ހަމައެކަނި ފުއްޕާމެޔަށް ހިތުން ލޭ ފޮނުވަން ޖެހޭ ފަހަރު މި ޕަމްޕު ކުރާ މަސްގަނޑު ތުނިވެފަ އެހާ ވަރުގަދަ ނުވަނީ؟ އިވޮލިއުޝަނިސްޓުން ބުނާ ގޮތުން ކަމުގަ ވާނަމަ، މި ހިތް މިވަނީ ހަމައެކަނި އިންސާނުންގެ ނޫން، އެހެން ޖަނަވާރުތަކުގަ ވެސް ހުރޭ. ބުނާ ގޮތުން ކަމުގަ ވާނަމަ، މިފަދަ ބަދަލެއް މި އަންނަނީ، އެ ބަދަލެއް އަންނަން ހާޖަތް ޖެހިފަވާތީ، މި ގުދުރަތީ އެމީހުން މިކުރާ ނޭޗާގެ ނިޒާމުގެ ތެރެއިން، އަދި އިވޮލިއުޝަންގެ ތެރެއިން ގޮސް ބަދަލު މި އަންނަނީ، އެ ވާ ގޮތެއް ހަގީގަތުގަ ނުއެއް އެނގޭ. އެހެންނަމަވެސް، ކިހިނެއްބާ ހަގީގަތުގަ އެހެން ވާނެ؟ އަދި އެހެން ވީ ކަމުގަ ވީ ނަމަވެސް، އެމީހުންގެ ވާހަކަޔަކީ މި ބަދަލު މިއަންނަނީ އެތައް މިލިއަން އަހަރެއްގެ ތެރެއިންނޭ. އެހެން ވެއްޖިއްޔާމު، މި ބަދަލު އަންނަން ދެން، މާނަޔަކީ އެއްފަޅީގެ މަސްގަނޑު ބޯވެ، އަނެއްފަޅީގެ މަސްގަނޑު ހިމަކޮށް، ބޯ ނުވެ އޮންނަން އެ ބަދަލު އަންނަން ދެން އުޅުނު ހުރިހާ އިންސާނުން ކިހިނެއްބާއޭ އުޅުނީ؟ ނުވަތަ އެހެން ޖަނަވާރުތަކަށް ބެލިޔަސް އެ ބަދަލު އަންނަންދެން ކިހިނެއްބާއޭ އެ ޖަނަވާރުތައް އުޅުނީ؟ އެ ހަށިގަނޑުގެ ހުރިހާ ހިސާބަށް އެ މަސްގަނޑު ބޯ ނުވެ، އެ ލޭ ފޯރުކޮށް ދިނީ ކިހިނެއްބާއޭ؟ މިވެސް އުފައްދަން ޖެހޭ ސުވާލެއް. މި ސުވާލުތަކަށް ހަގީގަތުގަ ޖަވާބު ނުދެވޭ މިބައިމީހުންގެ މި ތިއަރީގެ ތެރެއިން. ދެން އަޅުގަނޑު މި ދެންނެވުނީ ނޫކުލައިން އެ ފެންނަ މި ލެޔަކީ އެއީ މި ކާބޮން ޑައިއޮކްސައިޑް ހިމެނޭ ލޭ ހިތާ ހަމަޔަށް ފޯރުކޮށްދިނުމޭ. މިގޮތަށް ފޯރުކޮށްދޭ ދިނުމުގަވެސް ވަރަށް ވަރުގަދަ ޢިލްމީ ހަގީގަތެއް އެބައާދޭ. މިހާރު މި މަތީގަ ނޫކުލައިން އެ ފެންނަނީ ކާބޮން ޑައިއޮކްސައިޑް ހިމެނޭ ލޭ ފަޔާ ހަމަޔަށް އައިސް މިސާލަކަށް މީހާގެ ހިތާ ހަމަޔަށް ފޯރުކޮށްދޭ ލޭ ނާރުތައް. އޮކްސިޖަން ފޮނުވާދޭ ލޭ ނާރުތަކާ ޚިލާފަށް، މިސާލަކަށް ފައިން ހިތާ ހަމަޔަށް ލޭ ގެނެސްދޭ ނާރުތަކުގަ އެބަ ވޭ ވޭލުތަކެއް. ދިވެހިން ވެސް ވޭލު އެބަ ކިޔާ. މި ވޭލަކީ ފޮޓޯއިން ފެނިގެންނަ ފަދައިން އެއްކޮޅަށް ލޭ ދަތުރު ކުރުމަށްޓަކާ މިފަދަ ގޮތަކަށް މި އޮންނަނީ ވޭލު. އޭގެ މާނަޔަކީ ތިރިން ފަށައިގެން މައްޗަށް ފެން ދާއިރުގަ ދެން އެނބުރި ވޭލާ ހަމަޔަށް އައިއްސަ ދެން އެނބުރި އެ ލޭ ނުދާނެ ތިރިއަކަށް. ވޭލުގެ ބޭނުމަކީ ވެސް އެއީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރުގަ އިމާރާތްތަކުގަސް ވޭލު ހަރުކޮށްފަ އެބަހުރޭ. އެމަ އޭތި ބާރުކޮށްލީމަކާ ދެން މައްޗަށް ގޮއްސަކާ ފެން ތިރިއަކަށް ނާންނާނެ. އެމަ، އިންސާނާގެ ހަށިގަނޑުގެ ނިޒާމްތަކަށް ބަލާއިރުގަ، މި ލޭ ދައުރުކުރާ ނިޒާމުގެ ވެއިންގެ ތެރޭގަ ނުވަތަ ޑީއޮކްސިޖަނޭޓެޑް ބްލަޑް މި ފޯރުކޮށްދޭ، ފައިން ފެށިގެން ހިތާ ހަމަޔަށް، އަތުން ފެށިގެން ހިތާ ހަމަޔަށް ފޯރުކޮށްދޭ މި ލޭނާރުގެ ތެރޭގަ އެބަ ވެޔޭ މި ވޭލުތައް. އެ ވޭލުތައް ނުވާ ކަމުގަ ވާނަމަ، ކިހިނެއް ވާނީ؟ ހިތާ ހަމަޔަށް ރަނގަޅަކަށް ލޭ ނުއެއް އަންނާނެ. ހަށިގަނޑު މަސްތައް، ފައިގެ މަސްތައް، އަތުގެ މަސްތައް މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އެ ކޮންޓްރެކްޝަންތަކުގެ ތެރެއިން ވެސް ލޭތައް މައްޗަށް ދާނެ. އެހެންނަމަވެސް، ވޭލުތައް ނެތްކަމުގަ ވާނަމަ، އެ ލޭ އަނެއްކާވެސް ތިރިއަށް ފައިބާނެ. އުފެދޭ ސުވާލަކީ، ކިހިނެއް ހެއްޔޭ އިންސާނާގެ ހަށިގަނޑުގަ މި އާޓަރީސްތަކުގަ ނުވަތަ އޮކްސިޖަނޭޓެޑް ބްލަޑް ފޯރުކޮށްދޭ މި ލޭނާރުތަކުގަ މި ވޭލް ނުލެވި، ހަމައެކަނި ޑީއޮކްސިޖަނޭޓެޑް ބްލަޑް ހިތާ ހަމަޔަށް ފޯރުކޮށްދޭ ލޭނާރުތަކުގަ މި ވޭލުތައް ލެވިފަ މިވަނީ؟ އުފައްދަން ރަނގަޅު ސުވާލެއް، ކިހިނެއް ހެއްޔޭ؟ ކޮންމެވެސް ފަރާތަކުން ލެއްވީމަ ނޫން ހެއްޔޭ؟ ނުވަތަ ހަމަ އިއްތިފާގަކުން، ހަމަ ކޮއިންސިޑެންސަކުން އުފެދިފައި ގޮތެއް ހެއްޔޭ އެއީ؟ ހަމަ ޗާންސަކުން ހަމަ ހުރެ ބަހައްޓާފަ ހިނގި ކަމަކުން ހެއްޔޭ މިކަން މިގޮތަށް ހިނގީ؟ އަޅުގަނޑުމެން ޔަޤީން ކުރަނީ އެއީ ވެސް ކޮންމެވެސް ޚާލިޤަކު، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އެކަން ތަދްބީރު ކުރައްވާ އެ ނިޒާމު ލެއްވީމައޭ އެގޮތަށް މިވަނީ. އަދި ކޮންމެވެސް ޒަމާނެއްގަ އުޅުނު އިންސާނުންގެ ހަށިގަނޑުގެ ލޭ ނާރުތައް މިނޫން ގޮތަކަށް އުފެދިފައެއް ނުހުންނާނެ، ހަމަ މިގޮތަށް ވަނީ. އެހެން ނޫން ކަމުގަ ވާނަމަ، އޭރުގެ އުޅުނު އިންސާނުންގެ ލޭ އެމީހުންގެ ހިތަކާ ހަމަޔަކަށް މި ގުނަވަންތަކުން ނުއެއްދާނެ. ދެން އަޅުގަނޑުމެން މި ބަލާލާނީ ލޭ ގަނޑުވާ ނިޒާމަށް. ލޭ ގަނޑުވުމަކީ ވެސް ހަގީގަތުގަ ވަރަށް ފުރިހަމަ ނިޒާމެއް. މިސާލަކަށް އަޅުގަނޑުމެންގެ އަތުގަ ކޮންމެވެސް އެއްޗެއް މި ވަޅިޔަކުން އެއްޗަކުން ޖެހިގެން ތަނެއް ކަނޑައިގެން ދިޔައީ. އެހިސާބުން އަޅުގަނޑުމެން އެ ކަނޑައިގެން ދިޔަ ތަނުގަ ހިފަހައްޓަން ލޭ ގޮސްދާނެތީ، ވަގުތުން ލޭތައް ބޭރުވެދާނެތީ އެބަ ހިފަހައްޓަން. ގާތްގަނޑަކަށް އިރުގަނޑެއް ފަހުން ދެން އެ ތަނުން އިނގިލި ނަގާލާއިރުގަ ލޭ މިވަނީ ގަނޑުވެފަ. މާނައަކީ ލޭ އެ ތަނަކުން ދެން ބޭރެއް ނުވެޔޭ. އެމަ ލޭ ގަނޑު ނުވާ ފަދަ ގޮތަކަށް އިންސާނާގެ ހަށިގަނޑު އުފެދިފަ ވާ ކަމުގަ ވާ ނަމަ، ތަނެއް ކަނޑައިގެން ދިޔައިމަ، ލޭ އޮހޮރެމުން އޮހޮރެމުން ގޮއްސަ އިންސާނާގެ ހަށިގަނޑުން ލޭ ހުސްވެގެން ގޮސް އިންސާނާ މަރުވެގެން ދާނެ. އެހެން ނަމަވެސް، އެކަން ވެސް ހުއްޓުވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިންސާނާގެ ހަށިގަނޑުގަ ނިޒާމްތަކެއް ލައްވާފަ. ފޮޓޯން ތިޔަ ފެނިވަޑައިގަންނަވަނީ އިންސާނާގެ ހަންގަނޑުގެ ތަންގަނޑެއް ކަނޑައިގެން ދާތަން. އެ ކަނޑައިގެން ދިޔުމާ އެކީގަ ލޭގެ ސެލްތައް އެއީ ލޭ ބޭރުވެގެން މިދަނީ. އެވަގުތު ކަންތައްތަކެއް އެބަ ހިނގާ. ޕްލޭޓްލެޓްސް ކިޔާ އެއްޗެއް މި ބައެއް ފަރާތްތަކަށް އެނގޭނެ. މި ޑެންގޫ ބަލި ޖެހުނީމަ މީގެ މައްސަލަ އެބަ ދިމާވޭ. ދެން ޕްލޭޓްލެޓްސް ކިޔާ އެއްޗެއް މިތަނަށް މި އަންނަނީ. ދެން އަދި މިނޫން ވެސް އެތައް ބައިވަރު ކެމިކަލްތަކެއް، 15 އެތައް ކެމިކަލްތަކެއް މިތަނަށް އައިއްސަ، މި ކެމިކަލްތަކުގެ ސަބަބުން ލޭ ގަނޑުވާ ގޮތް މި ދިމާވަނީ. ޕްލޭޓްލެޓްސް އަދި މި ކެމިކަލްތަކުގެ ސަބަބުން ލޭ ގަނޑުވާ ގޮތް މި ދިމާވަނީ. މީގެން އެއްވެސް ކެމިކަލެއް މަދުވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ޕްލޭޓްލެޓް ވެސް ނުވަތަ އެއްވެސް ކެމިކަލެއް މަދުވެއްޖެ ކަމުގަ ވާނަމަ، ލޭ ގަނޑުވުމުގެ ކަމެއް ނުވެ ހިނގާނެ. އެހެންވީމާ، އެ ހުރިހާ އެއްޗެއް އެތަނަށް ޖަމާވެ، އެ ހިނގާ ކެމިކަލް ރިއެކްޝަންތަކެއްގެ ތެރެއިން ކަނޑައިގެން ދިޔަ ދިމާލުގަ މި އުފެދިގެން ދަނީ ގަނޑުވެފައިވާ ލޭތަކެއް. އެ ގަނޑުވެފައިވާ ލޭތަކެއްގެ ސަބަބުން ދެން ރަނގަޅަށް ދައުރު ކުރަމުން މިދާ ލޭ އެހިސާބުން ބޭރެއް ނުވޭ. ވިސްނާލުން ރަނގަޅު، ކީއްވެތޯއޭ، ކިހިނެއްތޯއޭ މިފަދަ ނިޒާމެއް އިންސާނެއްގެ ހަށިގަނޑުގަ މި ލެއްވުނީ؟ އިންސާނާގެ ހަށިގަނޑުގަ މި ނިޒާމު ލެއްވިފަ ނުވާ ކަމުގަ ވާނަމަ، އެ އިންސާނާ މަރުވެގެން ދާނެ ކިރިޔާ ކުޑަކުޑަ ތަންކޮޅެއް އޭނާގެ ހަށިގަނޑުގަ ހަލާކުވެގެން ދިޔަ ކަމުގަ ވީނަމަވެސް. ކޮންމެވެސް ފަރާތަކުން އެ ނިޒާމު ލެއްވީމަ ނޫން ހެއްޔޭ އެ ނިޒާމް އޮންނާނީ؟ ނުވަތަ ސުވާލަކީ، ހަމަ ވެދާނެ ނޫން ހެއްޔޭ އެއްކަލަ ފުރަތަމަ ދަރުސް ފެށުމުގެ ކުރިން މި ކިޔާދެވުނު ދެ ނަޒަރިއްޔާގެ ތެރެއިން ފުރަތަމަ ނަޒަރިއްޔާގަ މީހުން މި ބުނަނީ ކޮންމެވެސް ފަރާތަކުން އެ ނިޒާމު ލެއްވީމަ އެހެން އެ އޮތީ. އެއީ ޚާލިޤޭ، އެއީ އަޅުމެން ގަބޫލު ކުރާ ކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމަ އެ ފަރާތުން ލެއްވީމައޭ. ދެވަނަ މިބުނާ ނަޒަރިއްޔާގެ މީހުން، އެމީހުންގެ ވާހަކަޔަކީ، ހަމަ ޗާންސަކުން ހިނގި ކަންތައްތަކެއްގެ ތެރެއިން އިއްތިފާޤުން އޮތީ އެކަން ހިނގާފައޭ. އެހެންވީމާ، އެހިސާބުން ދެން މިއަދާ ހަމަޔަށްވެސް އެގޮތަށް ހިނގަމުން އަންނަނީއޭ. މީކީ އަޅުގަނޑުމެން ބުއްދި ހުރި މީހުން ޤަބޫލުކުރާނެ ވާހަކަތަކެއް ނޫން. ދެން އެންމެ ފަހު ނިޒާމަކަށް ދެން އަޅުގަނޑުމެން ބަލާލާނީ އިންސާނާގެ ދަރިމައިވުމުގެ ނިޒާމަށް. އަޅުގަނޑުމެން އެންމެން ވެސް ނެތުމުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާ މި ނިޒާމަށް. ނިޒާމަށް ބަލާލާއިރުގަ މީގެ ތެރޭގަ މައިގަނޑުކޮށް މިހިމެނީ ދެބައެއް ވަށައިގަންނައިރުގަ. އެއީ ނުޠުފާ. ޢަރަބި ބަހުގަ ނުޠުފާ އެބަ ބޭނުންކުރޭ އަންހެނާ އަދި ފިރިހެނާގަ ވެސް ދަރިމައިވުމުގެ މައިގަނޑު ސެލްއަށް. ފިރިހެނާގެ ނުޠުފާ އަދި އަންހެނާގެ ނުޠުފާ އެއްވީމާ ދެން އިންސާނެއް އުފެދުމުގެ މި ޕްރޮސެސް ފެށިގެން މިދަނީ. އެ ޕްރޮސެސްއަށް މިކިޔަނީ އިނގިރޭސި ބަހުން ބުނާ ކަމުގަ ވަންޏާ ފާޓިލައިޒޭޝަން. މީގެ ތެރޭގަވެސް ވަރަށް ވަރުގަދަ މުހިއްމު ކަންތައްތަކެއް އެބަ ހިނގާ. ތިބޭފުޅުންނަށް ފަހަރެއްގަ އެކި އެކި ޕްރޮގްރާމްތަކުން ވީޑިއޯތަކުން ފެނިފަ ހުރެދާނެ މި ކަން ހިނގާ ގޮތް. އިންސާނާގެ ފިރިހެނާގެ ދަރިފަނި އަންހެނާގެ ހަށިގަނޑުގެ ތެރެއިން ލާފަ މިދަނީ، އަންހެނާގެ ބިހާ ހަމަޔަށް މިދަނީ. އަންހެނާގެ ހަށިގަނޑުގެ ތެރޭގަ މިއޮންނަނީ ބިހެއް، އިންސާނާގެ ފިރިހެނާގެ ދަރިފަނި މިދަނީ ބިހާ ހަމަޔަށް. ވަރަށް ވަރުގަދަ، ވަރަށް ވަރުގަދަ ދަތުރެއް ކޮށްފަ އެހިސާބަށް މިދަނީ. އެހިސާބަށް ދާއިރުގަ އެތައް މިލިއަން ދަރިފަނިތަކެއް ފުރަތަމަ ވަށައިގަންނައިރުގަ އެބަދޭ. އެހެން ނަމަވެސް، އިންސާނާގެ އަންހެނާގެ ރަޙިމުގެ ތެރޭގަ ހުންނަ އެކި އެކި މި ޑިފެންސް މެކޭނިޒަމްގެ ތެރެއިން ގިރާކޮށްފަ ބިހާ ހަމަޔަށް މިދެވެނީ ވަރަށް މަދު ދަރިފަންޏަކަށް. ދެން ބިހަށް ބަލާއިރުގަ ކުރިން މިފެނުނު ފޮޓޯގަ ވެސް ސީދާ ބިހުގެ ވަށައިގެން އެބަ ހުރޭ ކުދި ކުދި މި ސްޕޮންޖު ފަދަ އެއްޗިހިތަކެއް. އޭގެ ބޭނުމަކީ އެއްފަހަރާ ބައިވަރު ދަރިފަނިތަކެއް އައިއްސަ ބިހުގެ ތެރެއިން އެއްފަހަރާ ވަދެގަތުމުގެ ބަދަލުގަ ކޮންމެވެސް ކަހަލަ އޮބްސްޓިކަލްތަކެއް، އުނދަގޫތަކެއް ހުރެފަ ކޮންމެވެސް އެކައްޗަށް ނުވަތަ މަދު ދަރިފަނިތަކަކަށް ބިހާ ހަމަޔަށް އާދެވުން. ކިހާ ފުރިހަމަ ނިޒާމެއްތޯ؟ ކިހިނެއްވާނީ އެއްފަހަރާ ބައިވަރު ވަދެއްޖިއްޔާ؟ އެ ބިސް ހަލާކުވެގެން ދާނެ. އެންމެ އެއްޗެއް ވަދެގެން މެނުވިއްޔާމު އިންސާނަކު އުފެދިގެން ނުދާނެ. އެއްދަރިފަންޏަށްވުރެ އެކަތި ގިނަ ވިޔަސް އިންސާނާ އުފެދިގެން ނުދޭ ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން. އެހެންމަ ވަންނަން މިޖެހެނީ އެންމެ އެއްޗެއް. އެ ދަރިފަނި ވަނުމަށްޓަކާ އުނދަގޫ ކުރުމުގެ ގޮތުން މިވަނީ މިފަދަ މި ބެރިއާތަކެއް އިންސާނާ މި އަންހެނާގެ ބިހުގެ ވަށައިގެން ލެއްވިފަ. ދެން އެއަށްފަހު އެ ބެރިއާތަކުގެ މި ކައިރިން ސަލާމަތްވެގެން ވެސް ގިރާކޮށްފަ، ކޮންމެވެސް އެއް ދަރިފަނި މި ފޮޓޯއިން މި ފެނިގެން ދަނީ. އެކި އެކި މަރުހަލާތަކެއް މި ފެންނަނީ. ހަމަ އެއް ދަރިފަނީގެ މަރުހަލާތަކެއް ފޮޓޯއިން އެ ފެންނަނީ. އެ ދަރިފަނީގެ ގޮއްސަ ބިހާ ހަމަޔަށް ދެވުމާ އެކީގަ، އެ ދަރިފަނީގެ ކޮޅުން މި ދޫކުރަނީ ކެމިކަލްތަކެއް. ކިހިނެއްބާ އެ ދަރިފަންޏަށް އެނގުނީ މި ކެމިކަލްތައް ދޫކުރަން މި ޖެހެނީ އެ ބިހާ ހަމަޔަށް ދެވުނީމަކަން؟ އެ ކޮންމެއަކަސް ކެމިކަލްތަކެއް މި ދޫކުރަނީ. ކެމިކަލްތައް ދޫކުރުމާ އެކީގަ އެ ބިހުގެ އެ ހިސާބުގަނޑު ހަލާކުވަމުން ދަނީ. ހަލާކުވަމުން ދަނީ، ހަލާކުވަމުން ދާތަން ފޮޓޯއިން އެބަ ފެނޭ. އަދި ހަލާކުވެގެން ގޮއްސަ އެ ބިހުގެ ބޭރު ފަށަލަ ފޫ އަޅުވާލުމާ އެކީގަ ދަރިފަނީގެ މި ބޮލުގެ ތެރޭގަ މިވާ ނިއުކްލިއަސް މި ދޫކޮށްލަނީ ބިހުގެ ތެރެއަށް. ދޫކޮށްލުމާ އެކީގަ އަދި ވަރަށް ވަރުގަދަ ކަމެއް އެބަ ހިނގާ. ކަޅާ ހުދުގެ ބޯޅަތަކެއް ފެންނާނެ ފޮޓޯއިން. އެ ބޯޅަތައް އޭގެ ތެރޭގަ މި ހުންނަނީ ވަރުގަދަ ކެމިކަލްތަކެއް އަނެއްކާވެސް. އެއްކަލަ ދަރިފަނީގެ ބޯ ބިހުގެ ތެރެއަށް ވަނުމާ އެކީގަ ވަގުތުން އެއްކަލަ ބޯޅަތައް ގުޅިގެން ދަނީ. ކަޅާ ހުދުގެ މިބުނާ ބޯޅަތައް ގުޅިގެން ދަނީ، މުޅި ވަށްކޮށް މިއޮންނަ ބިހުގެ ވަށައިގެން މިވާ، މި ބޯޅަތަކުގެ މިވާ ކެމިކަލްތައް ގުޅިގެން ދިޔުމާ އެކީގަ އުފެދިގެން މިއަންނަނީ ވަރަށް ވަރުގަދަ ލޭޔާއެއް. ވަރަށް ވަރުގަދަ ހުރަހެއް އުފެދިގެން މިއަންނަނީ. އަޅުގަނޑު އޭ ލެވެލް ކިޔަވަމުން ދިޔައިރުގަ މި ފިލާވަޅު ކިޔަވައިދިން ޓީޗަރު ވިދާޅުވަނީ، އެ ހުރަހަކީ އެއީ ދަގަނޑަށްވުރެވެސް ވަރުގަދަ ހުރަހެކޭ. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަ ވަރަށް މި ބިސް ވާ ކަމުގަ ވާނަމަ، ދަގަނޑަށްވުރެވެސް ވަރުގަދަ ހުރަހެކޭ އެ ހުރަހަކީ. މާނައަކީ ދެން އެ ހުރަސް ލެވުމާއެކީ ކޮބާ ނަތީޖާއަކީ؟ އިތުރު ދަރިފަންޏަކަށް ބިހުގެ ތެރެއަކަށް ނުއެއް ވަދެވޭނެ. މިހާރު އެކަތި ވަނަސް މިފަދަ ހުރަހެއް ނުލެވޭ ކަމުގަ ވާނަމަ، އިތުރު ދަރިފަންޏެއް ބިހުގެ ތެރެއަށް ވަނުމުގެ ޗާންސް އޮންނާނެތާ. އެހެންވީމަ މިހާރު މިފަދަ ބޮޑު ހުރަހެއް ލެވުމާ އެކީގަ ދެން އިތުރު އެއްޗަކަށް ނުވަދެވޭނެ. އަދި މި ނިޒާމުވެސް މި އުފެދިގެން މިއަންނަނީ އެކަތި ވަނީމަ. އޭތި ނުވަންނަންޏަކާ މިބުނާ ހުރަހެއްވެސް ނުއެއް ލެވޭނެ. ހަމަ ޗާންސްތަކުން އިއްތިފާޤުން މިވަރު ކަމެއް ހިނގާނެތޯ؟ ކޮންމެވެސް ފަރާތަކުން މިގޮތަށް މިކަން ވުމަށް މި ނިޒާމް މިފަދަ ގޮތަކަށް ލެއްވީމަ ނޫންތޯއޭ މިފަދަ ބައިވަރު އެތައް ކަންތައްތަކެއް މިގޮތަށް ހިނގާނީ. އަޅު މިދައްކަނީ އެންމެ ކަމެއްގެ ވާހަކައެއް ނޫން. އެތައް ބައިވަރު ކަންތައްތަކެއް މި ހިނގަނީ މި ނިޒާމުތައް ކޮންމެވެސް ފަރާތަކުން ލެއްވީމަ ނޫންތޯއޭ ދަރިފަނި މިގޮތަށް ވަދެގެން ބިހުގެ ތެރެއަށް ވަދެގެން ދާނީ. ދެން އެއާ އެކީގަ އިންސާނާގެ ފިރިހެނާގެ ދަރިފަނި އަންހެނާގެ މި ބިހުގެ ތެރެއަށް ވަނީމާ، އެ ދޭތީގެ ނިއުކްލިއަސް މި އެއްވެގެން މިދަނީ. ނިއުކްލިއަސް އެއްވެގެން ގޮއްސަ ދެން މި އުފެދެނީ ޒައިގޯޓް ކިޔާ އެއްޗެއް. މި ޒައިގޯޓަށް ވެސް އަރަބި ބަހުގަ ކިޔަނީ ހަމަ ނުޠުފާ. ދެން ކުރިން މި ބުނެވުނު ނުޠުފާޔާ މި ނުޠުފާޔާ ތަފާތެއްވޭ. ﷲ ވަޙީ ކުރައްވަނީ، "إنا خلقنا الإنسان من نطفة أمشاج." نطفة أمشاج. މިތަންކޮޅުގެ މާނަޔަކީ މީ އެއްކުރައްވާފައިވާ މަނިތިއްކަކުންނޭ. އެހެންވާ އެތާގެ މުރާދަކީ ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވޭ، އަންހެނާގެ ނިއުކްލިއަސް، ބިހުގަ ވާ ނިއުކްލިއަސްއާ ފިރިހެނާގެ ދަރިފަނީގެ ވާ ނިއުކްލިއަސް މި ދޭތި އެއްވޭ ނޫން ހެއްޔޭ؟ އެހެންމަ އެއްވެގެން މި އުފެދޭ ޒައިގޯޓްގެ ވާހަކައެއް މި އާޔަތުގަ މި ވަނީ. ދެން އެއަށްފަހު އެ ޒައިގޯޓް ތިބޭފުޅުންނަށް ތި ފެނުނީ އެންމެ ސެލްއެއްގެ ގޮތުގަ ވީ ޒައިގޯޓެއް. ސަބަބަކީ އެއްކަލަ ދެ ނިއުކްލިއަސް އެއްވެގެން މި އުފެދެނީ އެންމެ ސެލްއެއް. ލޮލަށްވެސް ނުފެންނަހާ ކުޑަ ސެލްއެއް. ދެން އިންސާނާގެ އަންހެން މީހާގެ ރަޙިމުގެ ތެރޭގަ އެ ބިސް ރަޙިމުގެ މި ވަރުގަދަކޮށް ލޭނާރުތަކާ އެއްޗެހި މި އޮންނަ ހިސާބަށް ދަތުރު ކުރަމުން ދާ ވަގުތުގަ މި ސެލް ބައިވަމުން ބައިވަމުން ގޮއްސަ ބޮޑުވަނީ. އެއް ސެލް ދެ ސެލްއަށް، ދެ ސެލްއަށް ވުމަށްފަހު ހަތަރު ސެލްއަށް، އެއަށްފަހު 8އަކަށް، 16އަށް، 32، 64 މިހެން ގޮއްސަ އިތުރުވަމުން ބޮޑުވަމުން ދަނީ. ބޮޑުވަމުން ގޮއްސަ ދެން އިންސާނާގެ ރަޙިމުގެ ތެރޭގަ ގަރުބަ ގަންނަ ހިސާބަށް ދިއުމާ އެކީގަ ވަކި ހިސާބެއްގެ ތެރޭގަ ލޭނާރުތަކާ މަސްތަކާ އެއްޗެހިތައް ރަނގަޅަށް އުފެދިފަ ހުންނަ ހިސާބަކަށް ގޮއްސަ ރަޙިމުގެ ތެރޭގަ މި ގަރުބަ ގަންނަނީ. މާނަޔަކީ ވަކި ހިއްޕާލާފަ އޮންނަ ގޮތަށް ރަޙިމުގެ ތެރެއަށް ވަދެގަންނަނީ އެ ސެލްތައް. އެ ހިސާބަށް ދާއިރުގަ ވަރަށް ބޮޑުވެފަ މި އޮންނަނީ. އިނގިރޭސި ބަހުން މިއަށް ކިޔަނީ ބްލާސްޓޯސިސްޓް، އަދި އަރަބި ބަހުން މިއަށް ކިޔަނީ ޢަލަޤާ. ޢަލަޤާ އަރަބި ބަހުން ކިޔާ ދިރޭ އެއްޗަކަށްވެސް. އެއީ ލީޗް މި ކިޔާ އެތި، ކަޅުކުލައިގަ ހުންނަ ދިރޭ އެއްޗެއް. އޭތި އިންނާނީ ހަންގަނޑުގަ ތަތްވެގަނެގެން އިންސާނާގެ ހަންގަނޑުން ލޭ ބޮމުން ދާނީ. އެއީ ޢަލަޤާއަކީ. އެފަދަ ގޮތަކަށް މިވެސް މި ޢަމަލު ކުރަނީ. އިންސާނާގެ ރަޙިމުގެ ތެރޭގަ މީތި ތަތްވެގަނެގެން މި އޮންނަނީ. އެއަށްފަހު އެ ބޮޑުވަމުން ދަނީ. ﷲ ވަޙީ ކުރައްވަނީ، "ثم خلقنا النطفة علقة." އެ ނުޠުފާ އެއަށްފަހުގަ ޢަލަޤާއެއް ގޮތުގަ ތިމަން ﷲ ޚަލްޤު ކުރެއްވީމޭ. ދެން އެއަށްފަހު މިއަންނަނީ ޢަލަޤާގެ ސްޓޭޖަށްފަހު ދެން މިއަންނަ ސްޓޭޖް އެއީ ޤުރުއާނުގަ ވާ މުޟުޣާގެ ސްޓޭޖް. ޢަރަބި ބަހުގަ މުޟުޣާ މިކިޔަނީ ހެފޭ ޒާތުގެ މަސްކޮޅަށް. ހެފޭ ޒާތުގެ މަސްކޮޅެއް ކަމުގަ ވާނަމަ، ޢަރަބި ބަހުގަ އެޔަށް މިކިޔަނީ މުޟުޣާ. ﷲ ވަޙީ ކުރައްވަނީ، "فخلقنا العلقة مضغة." އެއަށްފަހު ދެން އެ ގަނޑު ލޭކޮޅު މަސްކޮޅަކަށް ތިމަން ﷲ ހެއްދެވީމޭ. އެހެންވީމަ މިހެން މަސްކޮޅެއްގެ ގޮތުގަ އަދި އެތައް މަރުޙަލާތަކެއް ވޭ. އެއަށް ފަހުގަ އިންސާނާ ވަކި ދުވަސްވަރަކާ ހަމަޔަކަށް އައިމަ އެ މަސްކޮޅު ހަރުވާން ފަށަނީ. މަސްކޮޅު މި ހަރުވާން ފަށަނީ، ހަރުވަމުން ގޮއްސަ ކަށިތަކަކަށް މި މަސްކޮޅު މި ބަދަލުވަނީ. ފެނިގެން މިދަނީ މަސްކޮޅެއް ގޮތުގަ އޮތް މި މުޟުޣާ އޭގަ ކަށި ލެއްވިގެން ދާތަން. ﷲ މި ޙަޤީޤަތްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ، "فخلقنا المضغة عظاما." ދެން އެ މަސްކޮޅު ކައްޓަށް ހެއްދެވީމޭ. ކިހިނެއްބާ 1440 އެތައް އަހަރެއްގެ ކުރިން އުޅުނު އިންސާނަކަށް މި ޙަޤީޤަތްތައް މިއެނގުނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަޤީޤަތްތައް އެ ޒަމާނުގެ ޤުރައިޝުންނަށް، ޣައިރު މުސްލިމުންނަށް އަދި މުސްލިމުންނަށް ވެސް މި ބަޔާން ކޮށްދެއްވަނީ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލިޔެވިފަ ހުންނަ އެއްޗެއް ކިޔަން ވެސް ދެނެވަޑައިގަންނަވާ ބޭފުޅެއް ނޫން. އެހެން ނަމަވެސް، އިހަކަށް ދުވަހަކާ ޖެހެންދެން އަޅުގަނޑުމެންނަށް ނޭނގި އޮތް އެތައް ބައިވަރު ޢިލްމީ ޙަޤީޤަތެއް އެދުވަސްވަރު އެކަލޭގެފާނު މި ބާވާލެއްވުނު ޤުރުއާނުގަ މިވަނީ. ދެން އެއަށްފަހު އެ ކަށީގަ މަސް މި ލެއްވެނީ. ބައެއް މީހުންނަށް ހީވެދާނެ ކީއްވެ ހެއްޔޭ ފުރަތަމަ މި ކަށި ލެވިފަ ދެން މަސް މި ލެއްވެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި ގޮތް އެއީ. ފުރަތަމަ ކަށީގަ، ދެން އެ ކަށީގެ ވަށައިގެން މަސް މި ލެއްވެނީ. ﷲ ވަޙީ ކުރައްވަނީ، فكسونا العظام لحما. ދެން އެ ކަށީގަ މަސް ލެއްވުނޭ. ދެން އެއަށްފަހުގަ އިންސާނާގެ ހަށިގަނޑަށް ރޫޙު ލެއްވި، އިންސާނާ އެހެން ގޮތަކަށް އައިސް މި ބަޔާން ކުރެވިދިޔަ ނިޒާމްތަކާ ޚިލާފު ތަފާތު ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ޚަލްޤު ކުރައްވަނީ، އިލާހު ވަޙީ ކުރައްވަނީ، ثم أنشأناه خلقا آخر، ދެން އެހެން އުފެއްދުމަކުން ތިމަން އިލާހު އެ އިންސާނާ އުފެއްދެވީމޭ. އެހެންވީމަ މިފަދަ ވަރުގަދަ ނިޒާމެއްގެ ތެރެއިން، ވަރަށް ވަރަށް ވަރުގަދަ އަދި ޢިލްމީ ޙަޤީޤަތެއްގެ ތެރޭގަ އިންސާނާ އުފެދިގެން މި އަންނަނީ. މިކަން ކިހިނެއް ހެއްޔޭ؟ އެ ޒަމާނުގަ އުޅުނު ޢަރަބިންގެ ތެރޭގަ، ޢަރަބިންނަކީ މި ޢިލްމީ ޙަޤީޤަތްތައް ދަންނަ ބައެއް ނޫން. އެހެން ނަމަވެސް، ޢަރަބިންނާ ހަމަޔަށްވެސް މިވަނީ ކީރިތި ޤުރުއާނު އެ ޒަމާނުގަ 1400 އެތައް އަހަރެއް ކުރިން މި ޢިލްމީ ޙަޤީޤަތްތައް ގެނެސްފަ. ސުވާލަކީ، ހަމަ މި ކިޔާދެވުނު ހުރިހާ ކަމެއްވެސް މީ ހަމަ އިއްތިފާޤުން ވާ ކަމެއް ހެއްޔޭ؟ ނުވަތަ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ގޮތަކަށް ތަދްބީރު ކުރައްވާ ނިޒާމްތަކެއްގެ ތެރެއިން ހެއްޔޭ މިކަންތައް މި ވަނީ؟ ދެން ނިންމާލުމަށް ކުރިން އަޅުގަނޑު އުފައްދަން ބޭނުންވަނީ ސުވާލެއް. މިހާރު ވަރަށް ބައިވަރު ޢިލްމީ ޙަޤީޤަތްތަކެއްގެ ވާހަކަ މި ދެކެވުނީ. އިންސާނާ ހަށިގަނޑު އުފެދިފައިވާ ފުރިހަމަކަމުގެ ވާހަކަ މި ދެކެވުނީ. ދެން ބައެއް އިވެލުއޭޝަނިސްޓުން ވެސް އުފައްދާ ސުވާލެއް މީ. ދެން ކީއްވެ ހެއްޔޭ އިންސާނުން ބަލިވަނީ؟ ކީއްވެ ހެއްޔޭ އިންސާނުން ބަލިވަނީ؟ މިހާ ފުރިހަމަ ގޮތަކަށް އިންސާނާ ޚަލްޤު ކުރެވިފައި ވާ ކަމުގަ ވާނަމަ، މިބުނާ ފުރިހަމަ ނިޒާމްތަކުގެ ތެރޭގަ ބަލި ޖެހެނީ ކީއްވެ ހެއްޔޭ؟ ކިޑްނީ ފެއިލްވަނީ ކީއްވެ ހެއްޔޭ؟ ސްޓްރޯކް ޖެހެނީ ކީއްވެ ހެއްޔޭ؟ ހާޓް އެޓޭކް ޖެހެނީ ކީއްވެ ހެއްޔޭ؟ ރޯގާ ޖެހެނީ، ބޮލުގެ ތަދުވަނީ، މައިގްރޭން މައްސަލަ ޖެހެނީ ކީއްވެ ހެއްޔޭ؟ ހަށިގަނޑުގެ ވަކި ހިސާބު ބައެއް މީހުންގެ ޕެރަލައިޒް ވެފަ އެބަހުރޭ. ނުކުޅެދުންތެރިކަމާއެކީގަ މީހުން އުފަންވޭ. މިކަންކަން މިހިނގަނީ ކީއްވެ ހެއްޔޭ؟ ތިބުނާ ވަރުގަދަ ޚާލިޤަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިފަދަ ގޮތަކަށް އިންސާނާ ޚަލްޤު ކުރުމުގެ ފުރިހަމަ ނިޒާމެއް ލައްވާފައިވާ ކަމުގަ ވާނަމަ. މިއަށްވެސް އިސްލާމް ދީނުގަ މިވަނީ ވަރުގަދަ ޖަވާބުތަކެއް ދެއްވާފަ. އެގޮތުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ވިސްނާލަންޖެހޭ ކަމަކީ އެއީ، އަޅުގަނޑުމެން މި ދިރިއުޅެނީ ސުވަރުގެއަކު ނޫން. އަޅުގަނޑުމެން ދިރިއުޅެނީ ސުވަރުގެއަކު ނޫން. އެ ސުވަރުގެއިން އަޅުގަނޑުމެން ދެވިއްޖެތަ، އަޅުގަނޑުމެން ބައްޔެއް ނުވާނެ. ހާޓް އެޓޭކެއްވެސް ނުޖެހޭނެ، ސްޓްރޯކެއްވެސް ނުޖެހޭނެ، ބޮލުގަވެސް ނުރިއްސާނެ، އަދި އަޅުގަނޑުމެންގެ ކިޑްނީވެސް ފެއިލެއް ނުވާނެ. އެ ސުވަރުގެއާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ދެވިއްޖެ ކަމުގަ ވާނަމަ. ދުނިޔޭގަ އަޅުގަނޑުމެން ދިރި މި އުޅެނީ، ދުނިޔޭގެ ދިރިއުޅުމަކީ ޢަންކަބޫތު ސޫރަތުގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ފަދައިން އިމްތިޙާނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އާޔަތުގެ މާނައިގަ ވަނީ، މީސްތަކުން ހީކުރީ، أحسب الناس، މީސްތަކުން ހީކުރީ ހެއްޔޭ؟ އެބައިމީހުން ތިމަންމެން މިތިބީ އީމާންވެގެންނޭ ބުނީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން އިމްތިޙާނު ނުކުރައްވާ ދޫކޮށްލައްވާނެ ކަމަށް މީސްތަކުން ހީކުރީ ހެއްޔޭ؟ އެހެންވީމަ މާނަޔަކީ ސުވާލު އިންކާރީއެއް. އޭގެ މާނަޔަކީ މީސްތަކުން އެގޮތަށް ހީކުރިޔަސް އެހެނެއް ނުވާނޭ. މި ދުނިޔޭގަ މި ހޭދަކުރާ މަދު ދުވަސްކޮޅުތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އިމްތިޙާނު ކުރައްވާނެ. އެ އިމްތިޙާންތައް އެއީ ބަލިވުން ކަމުގަ ވެދާނެ. އެ އިމްތިޙާންތައް އެއީ އަޅުމެންނަށް ކުރިމަތިވާ މުޞީބާތްތައް ކަމުގަ ވެދާނެ. އަދި އެ އިމްތިޙާންތައް އެއީ އަޅުމެންނަށް ކުރިމަތިވާ އުނދަގޫތައް ކަމުގަ ވެސް ވެދާނެ. އޭގެ ތެރޭގަ ހަށިގަނޑަށް ބަލާލި ކަމުގަ ވާނަމަ، ހަށިގަނޑުގެ ގުނަވަންތަކުގަ މައްސަލަ ޖެހުމާ، ބަލިވުމާ، މި ހުރިހާ ކަމަކީ ވެސް އެއީ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އިމްތިޙާންތައް. ދެން މި އިމްތިޙާންތައް ކުރިމަތިވާ މައިގަނޑު އެއް ސަބަބު އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ފާފަ ފުއްސެވުން. އަޅުމެންނަކީ ފާފަވެރިން. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، كل بني آدم خطاء. އަޅުގަނޑުވެސް ތިބޭފުޅުންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ޙަދީޘް ކުރައްވަނީ، كل بني آدم، ކޮންމެ އާދަމްގެ ދަރިއަކީ ފާފަ ކުރާނެ މީހެކޭ، ވަރަށް ގިނައިން ފާފަ ކުރާނެ މީހެކޭ. وخير الخطائين التوابون. އަދި ފާފަ ކުރާ މީހުންގެ ތެރެއިން ވާ އެންމެ ހެޔޮ މީހުންނަކީ އެއީ ތައުބާވާ މީހުންނޭ. އެހެންވީމަ އެންމެންނަށްވެސް އެބަ ފާފަ ކުރެވޭ. މި ފާފަތައް މަދު ކުރާނެ ފޮހެވޭނެ ގޮތްތައް އެބަޖެހޭ އަޅުގަނޑުމެން ހޯދަން. ޝަރީޢަތުގަ މިވަނީ މި ގޮތްތައްވެސް ލައްވާފަ. އެގޮތުން ބަލާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅެއްގަ މިވަނީ، މީހެއްގެ ފަޔަށް ކައްޓެއް ހެރިފަ، އެކަމުގެ ސަބަބުން އޭނަޔަށް ތަދު އިޙްސާސްވެފަވެސް ނުދެޔޭ. އެ ތަދުގެ ސަބަބުންނާ އޭނަ ކުރި ކެތްތެރިކަމުގެ ސަބަބުން އޭނަގެ ފާފަ ފޮހެވިގެން ނުގޮސް. އެ ތަދުވެސް އޭނާއަށް އިޙްސާސް ވުމުގެ ސަބަބުން އޭނާގެ ފާފަތަކެއް އެބަ ފޮހެވިގެންދޭ. އަދި އެ ތަދަށް އޭނަ ކުރި ކެތްކުރުމުގެ ސަބަބުން ވެސް އޭނާގެ ފާފަ ފޮހެވިގެން އެބަދޭ. އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ބޮޑެތި ބަލިތައް އުޅޭ މީހުން، ކިޑްނީ ބަލީގަ ނުވަތަ ސްޓްރޯކް ޖެހި، ހަށިގަނޑުގެ ބައެއް ބައިތަކުގެ ވާގި ނެތިފަ ނުވަތަ ބޮޑެތި ބަލިތައް ޖެހިގެން އެތައް ދުވަހެއް އެ ބަލިތަކުގެ ހޭދަކުރާ މީހުންގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާނެ މިންވަރު ތަޞައްވަރު ކޮށްލައްވާ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ވަރުގަދަ އުއްމީދެއް. އެންމެ ފަހު ކަމަކަށް ބަލާއިރުގަ، އިޞްލާޙުވުމަށް މަގުފަހިކޮށްދޭ ސަބަބެއް ކަމުގަ މިކަންތައް މިވެގެން ދަނީ. އެއީ، އަޅުގަނޑުމެން މިދެކެވުނު ހުރިހާ ވާހަކަތަކަށް ބަލާއިރުގަ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަޅުގަނޑުމެން ވަރަށް ފުރިހަމަ ނިޒާމެއްގެ ތެރޭގަ ޚަލްޤު ކުރައްވާފަ. އެއަށް ފަހުގަ ދެން އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް މި ޖެހޭ ބަލީގެ ސަބަބުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ތާ އަބަދު މިކުރަމުންދާ ފާފަތައް ވެސް ފުއްސަވާ ދެއްވާ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ސުވާލު އުފައްދަންވީ ނޫންތޯއޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މި އުރެދޭ އުރެދުމާ، އަޅުގަނޑުމެން ތާ އަބަދަށް މިކުރާ ފާފަތަކާ، މިކުރާ ކުށްތަކާ، މި ހުރިހާ ކަމެއް ހުއްޓާލާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވާންވީ ވަގުތަކީ ކޮބާ ހެއްޔޭ؟ މިވަގުތު އަޅުގަނޑުމެން ރުޖޫޢަ ނުވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ އެވަގުތު ނުފެނިދާނެ. އެހެންކަމުން ދުޢާއަކީ މިއަދުގެ މި ކުރު ދަރުހުން ތިޔަ އެންމެ ފަރާތްތަކަށްވެސް އިންސާނާގެ ހަށިގަނޑު އުފެދިފައިވާ ގޮތްތަކާ ބެހޭ ޢިލްމީ އެތައް ބައިވަރު ޙަޤީޤަތްތަކެއް އެނގިގެން ދިޔަ ކަމަށް، އަދި މި ޙަޤީޤަތްތަކުގެ އަލީގަ ވިސްނާ ފިކުރުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ޚަލްޤު ކުރެއްވި ފުރިހަމަ ނިޒާމުތަކާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ވަރުގަދަ ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. ޙަޤީޤަތުގަ އިންސާނާގެ ހަށިގަނޑުގަ ހުރި ޢިލްމީ ހުރިހާ ޙަޤީޤަތެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ވެއްޖެ ކަމުގަ ވާނަމަ، އެތައް މަހެއްގަ ދެމިގެންދާ ވޯކްޝޮޕްތަކެއް އަޅުގަނޑުމެން ގެންދަން ޖެހޭނީ. އެހެން ނަމަވެސް، މިފަދަ ކުރު ދަރުހެއްގަ އަޅުގަނޑުމެންނަށް މަދު ވާހަކަތަކެއް ދެކެވިގެން މިދަނީ. އުއްމީދު ކުރަނީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް އަދި ތިޔަ އެންމެ ފަރާތްތަކަށްވެސް މީގެން ފައިދާތަކެއް ކުރާނެ ކަމަށް. وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޝައިޚް މުޠީޢު. އަދި ޝައްކެއްވެސް ނެތް ގޮތުގަ މިރޭގެ މި ދަރުހުން ވަރަށް އަގުހުރި ފިލާވަޅުތަކެއް އެނގިގެން ހިނގައްޖެ. ކުރިއަށް ދެން އޮންނާނީ މިރޭގެ މި ފޯރަމަށް ވަޑައިގެން ތިއްބެވި ބޭފުޅުންގެ މެދުގައި ނެގޭ ގުރުއަތުލުން. މި ގުރުއަތުލުން ކުރިއަށްދާނީ އަންހެން ފިރިހެން ވަކިން. ޖުމްލަ 10 ގުރުއަތު ނެގިގެންދާއިރު، އޭގެ ތެރެއިން ފަސް އިނާމު ލިބިވަޑައިގަންނަވާނީ ފިރިހެން ބޭފުޅުންނަށް، އަދި ފަސް އިނާމު އަންހެން ބޭފުޅުންނަށް ވެސް ލިބިވަޑައިގަންނަވާނެ. ގުރުއަތުން ހޮވޭ ފަރާތްތަކަށް ލިބިލައްވާ އިނާމުތަކުގެ ތެރޭގަ އެއްވަނަ އިނާމު އެމްއެސްޕީ ސްޕޮންސާގެ ގޮތުގަ ދެއްވާ 1000 ރުފިޔާގެ އިނާމު، ދެވަނަ އިނާމު އެމްއެސްޕީ ސްޕޮންސާގެ ގޮތުގަ ދެއްވާ 750 ރުފިޔާގެ އިނާމު، ތިންވަނަ އިނާމު އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމު ރިޔާޟުއްޞާލިޙީން، ހަތަރުވަނަ އިނާމު އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމު ފިޤުހުއްސުންނާ 5، 6، 7 އަދި 8. ފަސްވަނަ އިނާމު އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމު ފިޤުހުއްސުންނާ 1، 2، 3 އަދި 4. ގުރުއަތަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނަން، އިޙްޔާ ފޯރަމްގެ ހުރިހާ ރޭތަކެއް ނިމި، އެންމެހާ ބައިވެރިންގެ މެދުގަ ބޮޑު ގުރުއަތެއް ނެގިގެންދާނެ. އެހެންކަމުން ތި އެންމެހާ ބައިވެރިންގެ ގަނޑުކޮޅު މިރޭގެ އިނާމުތަކަށް ފަހުވެސް ރައްކާތެރިކަމާއެކު ބޭއްވުމަށް ދަންނަވަން. އެގޮތުން މި ގުރުއަތުން ހޮވޭ ބޭފުޅުންނަށް ލިބިލައްވާ އިނާމުތަކަށް ބަލާއިރު، އެއްވަނަ އިނާމުގެ ގޮތުގަ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން އަދި އެމްއޭސީއެލްގެ ފަރާތުން ހުށަހަޅާފައިވާ ޢުމްރާ ދަތުރު، ދެވަނަ އިނާމުގެ ގޮތުގަ އުރީދޫން ހުށަހަޅާފައިވަނީ 250 6 ޖީބީގެ ސެމްސަންގް ގެލެކްސީ S24 އަލްޓްރާގެ ފޯނެއް، ތިންވަނަ އިނާމުގެ ގޮތުގަ މުނި އެންޓަޕްރައިޒް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހުށަހަޅާފައިވާ ސޯފާ ސެޓް، 4، 5 އަދި ހަވަނަ އިނާމުގެ ގޮތުގަ ކޯޕިއާ ޕްލަސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހުށަހަޅާފައިވާ ތިން ފަހާފޮށި ލިބިގެންދާނެ. މިހާ ހިސާބުން ފިރިހެން ބޭފުޅުންގެ ގުރުއަތުލުމާގެން ކުރިއަށްދާނަން. ފިރިހެން ބައިވެރިންގެ ތެރެއިން ގުރުއަތު ނެގުމަށް އެދި ކައުންސިލް މެމްބަރ މުޙައްމަދު ދާވޫދު. އަދި އިނާމް ހަވާލުކޮށްދެއްވުމަށް އެދި ކުޅުދުއްފުށި ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަލީ އަޙްމަދުގެ އަރިހުން ދަންނަވަން. ގުރުއަތުން ހޮވޭ ނަންބަރަށް ގޮވާލުމުން ކޮންމެ ބޭފުޅަކުވެސް ސްޓޭޖަށް ދުރުވެ، ނަންބަރުކޮޅު ދައްކާލުމަށްފަހު އިނާމާ ހަވާލުވެލުއްވުމަށް ދަންނަވަން. އެއްވަނަ އިނާމްގެ ގޮތުގަ ހުށަހަޅާފައިވާ 1000 ރުފިޔާގެ އިނާމް ލިބިލައްވަނީ H309. ދެވަނަ އިނާމްގެ ގޮތުގަ ހުށަހަޅާފައިވާ 750 ރުފިޔާގެ އިނާމް ލިބިލައްވަނީ H735. 735. ތިންވަނަ އިނާމްގެ ގޮތުގަ ހުށަހަޅާފައިވާ ރިޔާޟުއް ޞާލިޙީން ލިބިލައްވާ ފަރާތަކީ H736. 736. 736. މި އިނާމް ފަހުން ރައްދުކޮށްދެވޭނެ. ހަތަރުވަނަ އިނާމްގެ ގޮތުގަ ހުށަހަޅާފައިވާ ފިޤުހު ސުންނާ 5، 6، 7 އަދި 8 ލިބިލައްވަނީ 732. ދެވަނަ އިނާމުގެ ގޮތުގަ ހުށަހަޅާފައިވާ ފިޤުހު ސުންނާ 1، 2، 3 އަދި 4 ލިބިވަޑައިގަންނަ ފަރާތަކީ 423. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ އަދި މެމްބަރ. ދެން ކުރިއަށް އޮތީ އަންހެން ބައިވެރިންގެ ތެރެއިން ގުރުއަތު ނެގުން. އަންހެން ބައިވެރިންގެ ތެރެއިން ގުރުއަތު ނެންގެވުމަށް އެދި، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރ އަކްބަރީ މުޙައްމަދު އަދި އިނާމް ހަވާލުކޮށްދެއްވުމަށް އެދި، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ނާއިބް ރައީސާ އާތިފާ މުޙައްމަދުގެ އަރިހުން ދަންނަވަން. އެއްވަނަ އިނާމްގެ ގޮތުގަ ހުށަހަޅާފައިވާ 1000 ރުފިޔާގެ އިނާމް ލިބިލައްވާ ފަރާތަކީ، 439. ދެވަނަ އިނާމްގެ ގޮތުގަ ހުށަހަޅާފައިވާ 750 ރުފިޔާގެ އިނާމް ލިބިލައްވާ ފަރާތަކީ، 286. 286. ތިންވަނަ އިނާމްގެ ގޮތުގަ ހުށަހަޅާފައިވާ ރިޔާޟުއް ޞާލިޙީން ލިބިލައްވާ ފަރާތަކީ، 398. 398. އިނާމުގެ ގޮތުގަ ހުށަހަޅާފައިވާ ފިޤުހު ސުންނަ 5، 6، 7 އަދި 8 ލިބިވަޑައިގަންނަ ފަރާތަކީ، 257، 257. ފަސްވަނަ އިނާމުގެ ގޮތުގަ ހުށަހަޅާފައިވާ ފިޤުހު ސުންނަ 1، 2، 3 އަދި 4 ލިބިލައްވާ ފަރާތަކީ، 376. 376. މި އިނާމް ފަހުން ރައްދުކޮށްދެވޭނެ. ޝުކުރިއްޔާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ނާއިބު ރައީސާ އަދި މެމްބަރ. މިހާ ހިސާބުން މިރޭގެ މި ފޯރަމް ނިމުމަކާ ހަމައިން އައީ. އަދިވެސް އެއްފަހަރު މި ފޯރަމަށް ވަޑައިގެން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށްވެސް ޝުކުރު ދަންނަވަން. ތިޔަ ބޭފުޅުންގެ ޝަރަފްގައި ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މިރުކޮށްލުމެއް އޮންނާނެ. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.